มีสลึงพึงบรรจบให้ครบบาท จะไม่ขาดสิ่งของต้องประสงค์ ถ้ามีน้อยจ่ายน้อยค่อยบรรจง อย่าจ่ายลงให้มากจะยากนาน ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์เนาะ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้าจุตนจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้อยู่กั๋นตังบ้านตังจองตังหอตังเฮือนอยู่ ณ เวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี 3 โมงป๋าย บ่าย 3 โมงแลงนะ ก็อันนี้ก็คือรายการสารธรรมยามแลงยามบ่าย ซึ่งก็ดำเนินรายการฮับผิดชอบโดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นแถมวันนึ่งเนาะ ต๋ามปกตินี่จะเป๋นรายการของอาจารย์พระครูอภิวัฒนวิกรม แต่เนื่องจากว่าเปิ้นก็ติดศาสนกิจ ก็บอกไลน์เขียนไลน์มาหื้อตุ๊ลุงแตนไปก่อนเน่อ นี่นะ บริหารเวลาไปก่อน ตุ๊ลุงก็ได้ค้นคว้าหาธรรม หาคติธรรม หามรดกธรรมนะ จะเอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ช่วงต๋อนบ่ายอย่างอี้นี่ ตะเจ๊านี่ฝนอ่อยมากำ โธ่ สีอย่างจะเอาแต่วันนี้ครึ้มหมดเฮ้ย ตกมาหลายนี่ หายไป เดี๋ยวนี้แดดมาเสียแหละ ฝนนี่มันตกบ่หลายเนอะ ตอนนี้มันจะปลอดฝนหน่อยนะ มันบ่ได้คิว มันบ่ได้คิวใหญ่เด้อ หาหลวงหาใหญ่นี่มาสักกำเถอะลูก นึกว่าหาอึ่งหาเขาไว้ก้ากำนี้นะ เห็ดถอบจะระบาดกำนี้แล้วเนอะ ตังป่งจ้อปู้นายนะ ตกเห็ดหน่อยเดียว ตกบ่หลาย มันบ่ได้คิวเด้อเนอะ มันเหมือนตังเมืองฝางเด้อ ตังในโฮ่ในเวง สันกำแพง ดอยสะเก็ดปู้นนะ สันทรายปู้นนะ เขาว่าตกหลายปู้นนะ ตังแม่แจ่มก็ที่จะตกหลาย เมืองลี้เขาเนี่ยเนาะ เปิ้นใก้ดอยเนี่ย ฉะนั้นก็วันนี้ก็มาตกมาแตนกั๋นไปก่อนเนาะ ศรัทธาญาติโยมตังหลายนะ ตุ๊ลุงก็จะขอเอิ้นเอ่ยไปตังคืนบุญเนาะ ตี้เจ้าของสถานีเปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอารายการครูบาอาจารย์เนี่ยไปออกรายการวิทยุของเปิ้น แล้วก็แผ่พายกระจายเสียงไปสู่ต้านผู้ฟังตังหลายนะ ได้ยินได้ฟัง เถิงหอเถิงเฮือน แต่ว่าเฮาเปิดนี่อยู่ตี้ไหนก็ได้ฟังวิทยุเฮานี่ บ่ว่าจะอยู่ตังก๋างตุงก๋างนา ในไฮ่ในสวน ตังปื้นตะลางก๋างโขงก็ได้ยินหมดอะเนอะ ถ้าเมื่อวีเมื่อวานนี่เปิดแฮงยังแควนหน่อย แต่เจ๊านี่เปิดดังนี่มันสงัดย่ำเจ๊าเนาะ เปิดก้อยก็เหมือนดัง จากนั้นก็ฟังกั๋นไปนะ ฟังกั๋นไป ก็ในเวลาส่งตั้งแต่ 15 ถึง 17 นาฬิกา คือบ่าย 3 โมงถึงบ่าย 5 โมงปู้นน่ะเนอะ ก็ต้องขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องแม่อาย ไชยปราการ ฝางนี่ โต้ ฟังกั๋นหลาย ตั้งแต่ตาตอนปู้นน่ะมาหลาย น้ำกุ๊กปู้นก็ได้ยินอยู่เน่อ คืนนี้เปิ้นไปไก๋เน่อ คืนวัดพระบาทอุดมนี่นะ แถวดอยลางปู้นน่ะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ อันนี้ก็คลื่นใหญ่คลื่นหลวง ครอบคลุมกั๋นหมด ไปแผวหลายดอยนางแก้ว หลายดอยขุนตาล ไปแมะแผวปู้นในเจียงดาวนะ อันนี้คลื่นใหญ่ ขอบคุณสถานีวิทยุวัดบุญญาวาสวิหารเนี่ย ก็คือวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้ก็คลื่นลำปางก็ไปกว้างไก๋แผวเมืองเถินปู้นเน่อ แล้วขอบคุณสถานีวิทยุวัดหนองกาย อำเภอแม่แตงด้วยเน่อ อันนี้นะ นี่ก็เป๋นรายจื้อรายนามของเจ้าของสถานีตี้ได้เอิ้นเอ่ยไป ก็ต้องขอขอบคุณครับ เจ้าหน้าที่ดีเจตี้เปิ้นเกาะกล้องสัญญาณนำรายการนี้ไปสู่ต้านผู้ฟังเน่อ ตั้งแต่เวลานี้เป๋นต้นไปเนาะ แล้วก็ธรรมะตี้ครูบาอาจ๋ารย์ตี้เปิ้นออกก่อนหน้านั้นแหมเอ้ยนะ คืนนี้ตึงมีธรรมะนักหลายเน่อ วัดฝายหินนี่ เปิ้นจะมีวันค่ำคืนฮุ่ง เปิ้นมีการปิด แล้วก็หลายสถานีโตยก้อนใก้เอาไปฟังไป ศรัทธาญาติโยมได้ไปไหนก็ฟังแก้ง่อมแก้เหงาไป ตุ๊ลุงก็เป๋นนักค้นคว้านะ คว้าเอาหั้นเอานี่มาอู้มาจ๋า มานำเสนอหื้อศรัทธา แต๊พ่อง หลิ้นพ่อง แล้วเก่าใหม่พ่องเอ้ยนะ เก่าพ่องใหม่พ่อง โตจุ่ยพ่องเอ้ย ศรัทธา วันนี้ก็เหมือนกั๋นเน่อ น้อมนำเอาธรรมะนะ ธรรมะบรรยายเน่อ ธรรมะบรรยาย เป๋นพระธรรมเทศนา ใจ๊เตสน์แบบปฏิภาณโวหาร สำเนียงปื้นเมืองเน่อ เรื่องหยัง ทุกข์ร้อยแปด โอ้ ในชายเมืองสิงห์ แหลมใจ๋จื้อมันเหมือนเพลงบ่ได้ เปิ้นว่าสังขารกถา นี่ อันนี้นะ ธรรมเทศนานี่มีจื้อ มีข้อธรรมคติสอนอกสอนใจ๋นำไปกึ๊ดใจ๊ จึงใจ๊เตสน์ได้ทุกงานว่านี่นะ ทุกข์ร้อยแปดเนี่ย ใจ๊ได้ทุกงาน เพราะเป๋นสัจธรรมในชีวิตของคนเฮา เรียบเรียงโดยพระครูอุดมศรัทธาคุณเนี่ย ผูกละ 20 บาท ตุ๊ผูกละ 20 บาทก็ได้นะ ก็ได้รับจากท่านพระอาจารย์สมเพชรปัญญาโนเน่อ เปิ้นถวายเมื่อวันที่ 5 พฤษภา นี่ เดือนเนี่ยกั๋นเนาะ แต่มันเป๋นปี 64 ปู้น ดู เปิ้นตานหื้อตุ๊ลุงนะหลายผูกแหละนะ เจ้านี่ก็เอาธรรมตุ๊อุ้ยมาเตสน์นะ 6 โมงปู้นนะ แต่ว่าเปิ้นเต็ดสัญญาณหมดละ เตสน์ 6 โมงถึง 7 โมง เมื่อเจ้านี่ก็ได้รับการแตนท่านพระครูเหมือนกั๋น แต่ตั้งแต่ 5 โมงถึง 7 โมงอะนะ ช่วงเจ๊าก็พระอาจารย์เน้นหลักตั้งแต่ตี 3 ถึง 5 โมงเนี่ย แต่วันนี้ก็แตนไป 2 ชั่วโมงเหมือนกั๋นเน่อ เนี่ยเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ การทำบุญหื้อธรรมเป๋นตาน ชนะการให้ทั้งปวงนะ อันนี้ก็เป๋นธรรมตานเน่อ อันนี้จื้อเปิ้นว่าปอทวี แม่บัวคำ ธาตุอินจันทร์เนี่ยเนาะ พร้อมด้วยบุตรหลาน เปิ้นทำบุญตาน อันนี้ไปหาป้ออุ๊ยอ้าย แม่อุ๊ยขันนี่ว่า นิไล พิไลล่าอีกอะ ที่ผู้ล่วงลับไปเนาะ อันนี้เป๋นธรรมของพระอาจารย์สมเพชรปัญญาโนเน่อ วัดป่าไผ่บ่อทอง มอบหมายถวายตุ๊ลุงได้เตสนาแผ่ผายกระจายกำเตสน์กำธรรมไปเนาะ เอาละเน่อ ตอนนี้ไปตุ๊ลุงจะว่าธรรมก่อน ว่าธรรมแบบบรรยาย แล้วก็เป๋นธรรมะบรรยายโตยเนาะ เอาตั้งนะโมไว้ก่อนก็โตย ใผจะมาอาราธนาธรรมหื้อตั๋ว พรหมาจโลกา โอ้ เมา เมา บ่ได้ วันนั้นอายบ่ได้วะ อ่ะ ตั้งนะโมแล้วเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังขารา ปะระมา ทุกขา ติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงธรรมเตสนาเรื่องสังขารกถา พรรณนาเถิงธรรมกำสอนขององค์ชินวรสัมมาสัมพุทธเจ้าเน่อ เปื้อหื้อบรรดาศรัทธาสาธุชนหนุ่มแก่เฒ่าจายญิงตังหลาย หื้อได้เกิดความโศกเศร้าสังเวชสลดใจ๋ในตั๋วสังขารร่างก๋ายนี่ อันมีธาตุตังสี่นี่เป๋นตี้อาศัย ฮักษาอาศัยว่านะ อยู่ทุกๆ ท่าน คนเฮานี่ประกอบด้วยธาตุสี่เนาะโยมเนาะ แต่สังขารนี่ตั้งอยู่ได้ด้วยธาตุสี่ ดิน น้ำ ไฟ ลมเน่อ เปื้อเป๋นประโยชน์แก่ต้านตังหลาย ตี้ได้มาร่วมบำเพ็ญกุศล ณ สถานตี้นี้ ได้ฟังกั๋นในวันนี้เน่อเนาะ ปอสมควรแก่กาลเวลานะ จื้อได้ว่าต้านป้อแม่ปี้น้อง ต้านผู้มีเกียรติตังหลายทุกท่านทุกคน ตี้ได้ฟังกั๋นอยู่ในขณะนี้ ต่างก็ล้วนได้ปบปะได้หัน ได้ประสบพบเจอกับตนเองมาแล้วจ๋นชาชินนะ อันนั้นก็คือความสลดหดหู่ใจ๋ เมื่อได้หันสรีระร่างซากเนาะ สรีระซาก มางานศพต่างๆ เฮาก็ได้หันมานะ ตี้ผู้ตี้ล่วงลับดับขันธ์ไป ซึ่งปรากฏอยู่ต่อหน้าต่อต๋าเสมอนะ บ่ว่าคนคนนั้นจะเป๋นเครือญาติเจื้อเผ่าของเฮาก็ต๋าม เป๋นคนต่างตระกูลเฮาก็ดี ปี้น้องจาวบ้านตังหลายก็ดี เมื่อทุกท่านหันแล้ว บางคนก็กึ๊ดน้อมเข้ามาใส่ตนนะ บางคนก็เฉยๆ มันเป๋นธรรมดาเนาะ เกิดแก่เจ็บต๋าย บางคนก็ขยาดหวาดกั๋วนะ เพราะฉะนั้นนี่ต้านตังหลาย ควรจะนึกกึ๊ดน้อมเข้ามาหาตั๋วเก่าของเฮาเน่อ ว่าทุกคนเฮาเกิดมานี่ก็จะต้องตกอยู่ในสภาวะอย่างนี้เหมือนกั๋นหมดนี่ อยู่ในกฎของไตรลักษณะ ไตรลักษณ์ก็คือ อนิจจัง ความบ่เตี้ยง ทุกขังก็คือความเป๋นตุ๊กข์ อนัตตา ความบ่ใจ้ตั๋วต๋นเน่อ อันเกิดความสังเวชสลดจิตใจ๋กึ๊ด เปิ้นว่ากึ๊ดหันเป๋นสมถกรรมฐานและวิปัสสนากรรมฐาน อันอาจเป๋นแนวตางเน่อ หื้อสงบระงับจากราคะ อันมีโลภะ โทสะ โมหะ ตัณหาสามเหง้านี่นะ เปื้อจะจ้วยผ่อนบรรเทาเบาบาง ปลงอกปลงใจ๋ ปลงตกไปในสิ่งต่างๆ ลงได้ บ่หนัก คือว่าปลงได้บ่หนักก็น้อยอะนะ เพราะว่ามาพิจารณาหันแจ่มแจ้งในสรีระสังขารทั้งปวง อันมีอยู่ในสามโลกนี่ สามโลกคือหยัง ก็คือมนุษย์โลก เตวโลก แล้วก็พรหมโลกนี่ สามโลกนี่นะ บรรดาสิ่งต่างๆ อันสังขารปรุงแต่ง ทั้งสิ่งตี้มีวิญญาณ และก็สิ่งตี้บ่มีวิญญาณ ก็ล้วนแล้วเป๋นของตี้บ่เตี้ยงมั่น บ่วัฒนาถาวร มีแต่โยกคลอนไปมาเน่อ ศรัทธา มันหวั่นไหวแปรปรวนไป บ่อยู่คงตี้ว่ะนะ บ่อยู่คงตี้สักหน้อยนะ แต่มีแต่กระแสแห่งกองตุ๊กข์นี่ โอ้ มีกองตุ๊กข์เน่อ จะหาสิ่งใดมาเป๋นสุขบ่ได้ เพราะเป๋นหยัง เพราะเป๋นของบังคับไม่ได้ เนี่ย จะไปแก้เน่อ เอาหมออี้อ่ะ มันก๋ำลังมันมอกเมาะ นะ หมออี้นะ มอก 20 ซาวป๋ายเนี่ย มันก็ห้ามมันบ่ได้ มันบ่อยู่ใต้บังคับบัญชาของเฮาเนี่ย เอาหมออี้อ่ะ มอกหล่อมอกงามเนี่ยนะ เวลาผ่านไป สังขารแล้วก็มันก็ไปทีเดียวนะ เนี่ย เปิ้นว่า ขาวแล้วดำนี่คือหยัง แม่หลวงเขาได้ฮู้จักอ่ะ ป้อหลวงเขาได้อ่ะ ขาวแล้วดำนี่มันสัง ฮู้จักอ่ะ เดี๋ยวเฉลยเนาะ ก็คือเห็ดถอบ ก็เห็ดถอบแต่นี่ก็มันยามหนุ่มมันขาวนี่ มันเฒ่ามันดำเมื่อนี่ เห็ดถอบนี่มันก็หลักนะ ยามมันขาวๆ เนี่ยมันเข้าวัดเต๊อะ ไปแอ่วต๋ามกาดปู๊น มันไปออกต๋ามกาดต๋ามบ้านต๋ามจองปู๊น ในมันดำปู๊นน่ะ ลิตร 100 ก้า 2 ลิตร 100 ก้า แต่บุกเดี่ยวติ๋มขันโตกเน่อ บุญวัดไว้นะ อันนี้มาแสกลิ้นมาเน่อนะ เพราะว่าบ่ได้ตั้งตั๋วใจ๋เนี่ย เปิ้นว่านะ เพราะเป๋นบังคับบ่ได้นะ ร่างก๋ายของเฮานี่บังคับหื้ออยู่หื้อหนุ่มกำตลอดบ่ได้ เพราะบ่ใจ้ตั๋วใจ้ต๋น บ่ใจ้ตั๋วใจ้ต๋นคนสัตว์นะ บ่อยู่ในอำนาจบังคับบัญชาของใผเน่อ ของผู้ใดในโลกนะ ของผู้ใดในโลกนี้ เมื่อว่าต้านสาธุชนตังหลาย เพ่งพินิจพิจารณา กึ๊ดปลงตกอย่างนี้แล้วนะ ก็อาจจะเผี้ยวถางตี้หนตางมันตึ๊บนะ ป่าไม้สี่เหล้าเก๊ากำ เผี้ยวหนตางไป กล่าวคือนะ เพราะว่า ก็คือกิเลสนะ กิเลสเปรียบเหมือนธุลีแล้วก็วังวน ธุลีวังวนอันสัตว์ตังหลายนี่เวียนว่ายต๋ายเกิดอยู่ในห้วงแห่งวัฏฏะสงสารเนี่ย ศรัทธา คนเฮานี่เปิ้นว่าต๋ายแล้วเกิด กั๋นเนี่ยมาเกิดซ้ำๆ แล้วมาไปว่าเนี่ย เมื่อตึงได้เกิด กั๋นเกิดมาเป๋นคนก็เกิดเป๋นเตวดา นี่ กั๋นเกิดเป๋นเตวดา เกิดมาเป๋นสัตว์ติรัจฉาน สัตว์สิ่งหิ่งห้อยไป ต๋ามแต่สภาวะตี้ใผจะทำบุญไว้ หื้อบรรเทาเบาบางลงนะ ในห้วงแห่งวัฏฏะสงสารนี่นะ ในเมื่อกิเลสความโลภ ความหลง เบาบางลง ความตุ๊กข์โศกเศร้าแห่งอุปาทานยึดติดยึดมั่นถือมั่นในวัตถุ ก็จะผ่อนคลายหายคลายลงพ่อง นี่ ถ้าป้อแม่ศรัทธาตังหลายยังปลงใจ๋ได้โดยปัญญาดังนี้แล้ว จงพิจารณาเนาะ จงพิจารณาโดยธรรมเตสนา อันมีในคัมภีร์ต่างๆ ว่าต๋อนแรกนั้น คนเฮานี่ คนเฮาเข้ามาอยู่ในต๊องแม่เนี่ยนะ ศรัทธา อยู่ในต๊องแม่นี่ เปิ้นเปรียบเหมือนหยัง เปรียบเหมือนน้ำ น้ำตี้มันใสๆ อยู่ อยู่ได้ 7 วันก็จะแปรเปลี่ยนไปเป๋นข้น เป๋นข้น เป๋นเหมือนน้ำล้างเนื้อ ล้างจิ๊นนี่แหละเนาะ ก๋ายเป๋นก้อนเป๋นเนื้อ นี่ จากนั้นก็จะเป๋นห้าสาขาเนาะ จะเป๋นก้อนเป๋นห้าสาขา ก็คือจะเป๋นมือ เป๋นเท้า เป๋นโห แล้วก็แตกเป๋นอินทรีย์แถมนะ อินทรีย์คือความเป๋นใหญ่ ก็คืออายตนะหก มีต๋า มีหู มีหูดัง มีลิ้น มีก๋ายใจ๋เนาะ ตลอดครบ 10 เดือนจุนคลอดออกมา เกิดออกมาแล้วก็จะหันได้ว่า ขณะตี้นอนอยู่ในต๊องของมารดาของแม่นะ เปิ้นว่า หันหน้าเข้าไปหาแป๋หลังของแม่บ่ คือหันหน้าไปตางหลังแม่นะ ตึงกระดูกสันหลังแม่ปู้นนะ ปิ่นหลังต่ำ หันหน้าไปตางแม่ ตางหลังแม่ปู้นนะ ก็เหมือนว่าลิงว่ะ โอ้ เหมือนลิงนอนอยู่ในโคนไม้ เหมือนลิงอยู่ในโคน บ่าเดี่ยวนี้มันอยู่รูปร่างลักษณะอย่างใดนี่ อยู่ในต๊องแม่นี่ เปิ้นเนี่ย อัลตราซาวด์อะ อัลตราซาวด์อะเนาะ เปิ้นฮู้หมดอะ อันตี้เกิดมาได้จะเป๋นแม่ญิงหรือเป๋นป้อจายนี่นะ เปิ้นฮู้หมดอะ หมอเดี๋ยวนี้ โอ้ แพทย์เดี๋ยวนี้เก่งเนาะ เปิ้นจะอัลตราซาวด์หมดอะ ก็เหมือนอย่างลิงอยู่ในโพรงหรือว่าโคนไม้ ได้ฮับทุกขเวทนาแสนสาหัสเน่อ ส่วนแม่ตี้ก็ได้ฮับตุ๊กข์สาหัสเช่นเดียวกั๋นเน่อ แม่ตี้มานลูกนี่นะ โอ้ แม่มานนี่นะ นอนก็ลำบาก ค่อมก็บ่ได้ นอนค่อมก็บ่ได้ นอนหงายก็บ่ได้ นอนสะแคง ลำบาก กิ๋นเผ็ดกิ๋นฮ้อน กิ๋นจิ้มก็ตึงบ่ได้เน่อ ศรัทธาเน่อ จะย่างจะเตียวก็ต๋ามเต๊อะ ต้องระมัดระวัง กั๋วพลัดตกหกล้มก้านี่ จะเป๋นอันตรายแก่ลูกน้อยอยู่ในต๊องปู๊น ตุ๊กข์เมื่อว่าอยู่ในต๊องในครรภ์เน่อ ตุ๊กข์ของแม่ก็คอยระแวดระวัง บ่เกิดตุ๊กข์นะ เปิ้นว่า บ่เกิดตุ๊กข์ในเวลาคลอด เนี่ย เกิดมาแล้วก็เป๋นตุ๊กข์อยู่นะ ถ้าบุญบ่มีแต๊ๆ นะ เปิ้นว่า โอ้ อาจจะเถิงต๋ายนะ ลุมบิ่งบ่มีอี้นะ ตุ๊กข์เพราะเจ็บปวด ในเมื่อแม่อาบน้ำนะ ตี้เฮาเกิดมาแล้วนะ แม่เอาอาบน้ำ เปิ้นก็อาบเนาะ เพราะมันเป๋นลูกตี้แดงๆ อยู่นะ กอยเจ็ดกอยถู สบู่ก็ใจ๊บ่ได้นะ เน่อก็ เปิ้นอาบน้ำก็เหมือน เน่อหนังมันอ่อนอยู่ ก็เหมือนเปิ้นเอาถูกเข็มแตงว่าดู ถูกเข็มแตงว่าละอ่อนว่านะ ฉะนั้นตุ๊กนอนเบาะนอนเปล สุมาเถิงก็แจขี้แจเยี่ยวละอ่อนดูเนาะ มันเปะแจะไปหมด หิวข้าวอยากข้าวก็ฮ้องไห้ เนี่ยก็ละอ่อนมันก็ไห้วายๆ อะ จ้วยโตเองสังก็บ่ได้ เติบใหญ่ขึ้นมาแล้วก็เป๋นตุ๊กข์ ตุ๊กข์หยังนะ ใหญ่มาแล้ว ตุ๊กข์เพราะก๋านศึกษาฮ่ำเฮน หาความฮู้แถมแล้ว ฮ่ำเฮนเล่าเรียน เขียนอ่านได้แล้ว ก็เป๋นตุ๊กข์แถมอ่ะ เนี่ย ตุ๊กข์หยังแถมอ่ะ ก็ตุ๊กข์เพราะว่าโดยก๋านทำมาหากิ๋นเลี้ยงชีพ เปื้อหื้อได้ทรัพย์ เนี่ย เปื้อหื้อได้ทรัพย์เงินคำบาทไตมา ปอได้ทรัพย์สินมาแล้วก็เป๋นตุ๊กข์แถม ตุ๊กข์หยังแถมอ่ะ ตุ๊กข์เพราะว่าฮักษา ตุ๊กข์โดยก๋านฮักษา มีน้อยก็ลำบาก มีนักก็เป๋นตุ๊กข์ รวมความว่าสรรพสิ่งในโลกนี้เป๋นตุ๊กข์ทั้งนั้น โอ้ ตี้คนเฮานี่บ่ได้พิจารณา เพราะว่ามีอวิชชามาปิดบังไว้นะ ว่านี่สุขอ่ะ ไอ้นะ อวิชชาว่าสุขอ่ะ ฉะนั้นญาติโยมป้อแม่ปี้น้องศรัทธาสาธุชนตังหลายเนาะ ต้านเกยนึกเกยกึ๊ดพ่องไหมนะ บ้างไหมว่าร่างก๋ายของคนเฮานี่มีอิริยาบถทั้งสี่ นั่งนอนยืนเดินเนี่ยกั๋นเนาะ คือนั่งเมินล้ำไปก็เป๋นตุ๊กข์เนี่ย ตุ๊ลุงนั่งเป๋นชั่วโมงชั่วโมงนะ มานั่งเนี่ย เฮาก็ยกย้ายไข้ตี้ ปอนั่งเมินก็เจ็บแอวอ่ะ ก็เป๋นตุ๊กข์แถมอ่ะ นอนเมินก็เป๋นตุ๊กข์แถมอ่ะ ศรัทธา เตียวเมิน เดินเตียวก็เมินล้ำไปก็เป๋นตุ๊กข์ จุกเมินเนาะ ยืนเมินก็เป๋นตุ๊กข์ ปวดเมื่อยชาแข้งชาขาไอ้น่ะ กิ๋นนักก็อืดต๊องนะ อึดอัดบ่สบายเนาะ กิ๋นนักอ่ะ นะ กิ๋นหน้อยก็พลอยหิวโหยแถมอ่ะ บ่ได้กิ๋นเลย ซ้ำกระวนกระวาย นี่ มีสมบัติหน้อยก็เป๋นตุ๊กข์ มีสมบัตินักก็เป๋นตุ๊กข์ บ่มีหื้อเลยซ้ำเป๋นตุ๊กข์ว่ะ ศรัทธา แต่ก่อนนี่แทรกหน่อยเนาะ ครูบาอาจ๋ารย์ต๋นใดหั้นนะ ตี้เปิ้นเล่าว่าก่อนนี่ โอ้ เศรษฐีอยู่ตึกสองสามแจ้น อย่างคฤหาสน์ แล้วคนตุ๊กข์คนนึ่งนะ มันนั่นอยู่ตูบน้อยกระต๊อบใก้ๆ กั๋นนะ แล้วก็ค่ำมา มันจะดีดซึงว่ะ คนตุ๊กข์นั่นนะ มีตุ๊กข์มีฮ้อนสังอะนะ ค่ำมาก็ดีดซึงไป ปล่อยอารมณ์เป๋นโรแมนติก ดีดซึงไปอย่างมีความสุขว่ะ เศรษฐีก็มาคอยแต๊เน่อ ไอ้คนตุ๊กข์นี่มันตึงกึ๊ดสังจ๋าไอ้เนาะ มันตึงกึ๊ดหาเบี้ยหาเงินอะ แลงมาค่ำมา มันก็ดีดซึงเอ๊ะ มันโม่นใจ๋มันจ๋าไอ้เนาะ มีหั้นวันนึ่งเศรษฐีก็เอาคำไปหื้อมันก้อนนึ่งว่ะ เงินคำกำแก้วนะครับ ปุดโต้ คนตุ๊กข์น่ะดีใจ๋ ดีใจ๋หมดเนาะ ตกค่ำมาบึดนะ ถ้าฟังมันตี้ซึ่ง ดักแซ็บอะ ยี่ดักแซ็บ ตกผูกก่อนดักแซ็บ ได้ 3 วันว่ะ เอามาส่งหื้อต้านเศรษฐีว่า เฮ้ย ย้าน เอามาส่งเยอะ กั๋วเปิ้นมาปล้น มันเป๋นสุขแล้วอะนะ อันนี้ก็เป๋นอย่างนั้น บ่มีเหียเลยก็เป๋นตุ๊กข์เน่อ ตุ๊กข์โดยก๋านฮักษา กั๋วพลัดพรากจากกั๋น กั๋วต๋ายละจากทรัพย์สินมรดกนะ มีน้อยก็กั๋วลำบาก บ่ปอกิ๋นปอใจ๊ เพราะจีวิตนี้เนื่องโดยปัจจัยสี่เน่อ ปัจจัยสี่จึงจะอยู่ได้นะ ปัจจัยตังสี่จึงจะอยู่ได้ ปัจจัยตังสี่จึงจะอยู่ได้นะ เดี๋ยวก่อนเน่อ โอ้โห จะล้ำจะยกธรรมแล้วนี่ โอ้ อย่างเปิ้นฉายหนังก่อนนะ กั๋นคูณหน่อยเนาะ หนังวิกก็ต๋ามนะ คูณหน่อย มันยกโม่นเลยนะ มันมีห้าโม่นหรือสี่โม่น ตุ๊ลุงลักษณ์ โพธิ์ผ่อนนะ ตุ๊เป๋นละอ่อนเนี่ย ส่ำหนังพากย์ก็ต๋ามเน่อ หนังพากย์เขาตึงผ่อหนังนะ ผ่อคนพากย์นะ เป๋นตี้โม่นน่ะ พากย์คู่ชายจริงและหญิงแท้น่ะ ชายจริงและหญิงแท้น่ะ แล้วเดี๋ยวก็พากย์เดี่ยวนี่ อีเอ้ยไม่มา โอ้ ถึงไหนอะตุ๊ เดี๋ยวก่อนเน่อ ปัจจัยตังสี่จึงจะอยู่เป๋นปกติสุขได้นะ สุขโดยบทบาทบาลีตี้มาในธรรมบทว่า สุขา แปลว่าสังขารา ปรมา ทุกขา นี่ สังขารตังหลายนี่เป๋นตุ๊กข์อย่างยิ่งเน่อ ศรัทธาญาติโยม ใจ๋ของคนเฮานี่ แม้ว่ากายใจ๋จะอยู่เฉยๆ เป๋นปกติก็บ่ใจ้ว่าจะว่างจากตุ๊กข์เหียเลยทีเดียว บางคนบางครั้งนะ บางคนบางครั้งก็ยังมีอารมณ์ตี้จะเข้ามาทั้งอิฏฐารมณ์และอนิฏฐารมณ์ อารมณ์ตี้ชอบและบ่ชอบนี่นะ ชอบใจ๋ก็ต๋าม บ่ชอบใจ๋ก็ต๋าม นึกเถิงความหลังตี้ผ่านมา มีทั้งฮัก มีทั้งจังเนี่ย มีทั้งเคียดแค้นขัดเคือง ทั้งเศร้าโศกเสียใจ๋ มากพ่องน้อยพ่องว่า ทั้งอดีตและปัจจุบัน แต่ทุกสิ่งทุกอย่าง แต่ตุ๊กข์ตี้สำคัญเป๋นหยัง ก็คืออาหารนะ เพราะว่าอาหารปริโยสักตุ๊กข์นี่นะ ตุ๊กข์เนื่องจากทำก๋านทำงาน ทำมาหากิ๋น บ่เลือกเพศเลือกวัยเน่อ คนจ๋นคนรวย อันนี้นะ เปิ้นว่า เนื่องจากทำมาหากิ๋น บ่เลือกเพศเลือกวัย คนจ๋นคนรวย คนใบ้คนฉลาด ตลอดเถิงเจ้าพญามหากษัตริย์ คนกวาดถนน ทุกคนทุกท่าน เกิดมาต้องกิ๋น นี่ ดังพระบาลี พระพุทธเจ้าเปิ้นตรัสไว้ว่า สัพเพ สัตตา อาหาระทัฏฐิติกา นี่ จีวิตของคนเฮา หรือว่าสัตว์ทุกจ๋ำพวกนะ เนื่องโดยก๋านกิ๋นอาหาร นี่ นอกจากตุ๊กข์ตี้ได้บรรยายมานี้แล้ว ก็หาได้เพียงพอเต้าอี้ไม่ นี่ ก็ยังมีตุ๊กข์แล้วนะ เป๋นบรมตุ๊กข์แถมแล้ว นี่ ยังมีบรมตุ๊กข์ ตุ๊กข์อันยิ่งใหญ่หลวง อันครอบสัตว์โลกอยู่ทุกรูปทุกนาม ก็คือหยัง ตี้เฮาและต้านตังหลายได้ประสบอยู่ขณะนี้ก็คือ อย่างอี้เป๋นต้นเนาะ แล้วก็คือตุ๊กข์อันนี้คือหยัง ตุ๊กข์ก๋านเกิด ก๋านเจ็บ ก๋านต๋าย นี่ อันนี้มันห้ามบ่ได้เน่อ ศรัทธา ตุ๊กข์นี่ห้ามบ่ได้แต๊ๆ ห้ามบ่หื้อเกิด เนี่ย มันก็ยังเกิดมา นี่ พ่องก็เกิดมาใจ๊กรรมทุพพลภาพ พ่องก็เกิดมาเสวยสุข เนี่ย มันบ่แน่ ศรัทธา แล้วแต่กรรมใผบุญมัน บางคนก็กรรมเบิ้งหม้อขอกิ๋นกับปี้น้องจาวบ้าน บางคนก็นั่งอยู่บนกองเงินกองทอง เนี่ย มันบ่แน่ดอก เฮาห้ามบ่ได้ มันตึงเกิด แล้วก็ห้ามบ่ได้คือแก่ เนี่ย แก่นี่มันตึงแก่ไปติ๊กๆ อะ นะ บ่ใจ้แก่ใจ๋แควนนะ คือแก่ร่างก๋ายของเฮาเนี่ย แก่ไปติ๊กๆ แก่ไปตึงวันตึงวัน เดี๋ยวก็ปี๋ เดี๋ยวก็เดือน มันปันไขว่เนาะ ตุ๊กข์ พอเจ็บ มันตึงเจ็บ ศรัทธาญาติโยม ลุกยาก นั่งยาก นะ ลุกก็โอย นั่งก็โอย ก่อนจะลุกก็เลยอย่างโง่อะ เอากุ่นลุกก่อน ตะลุกหมดแหละ รุ่นตุ๊ลุงเขานี่นะ ตุ๊กข์เจ็บ แล้วก็ตุ๊กข์ต๋ายตวย นี่ ศรัทธา ตุ๊กข์พอต๋าย คนเฮานี่ต๋ายเหมือนกั๋นหมด ยากดีมีจน คนรวยคนบ่รวย ตึงคราวแล้วก็ต๋ายเหมือนกั๋นหมด โศกเศร้าเสียใจ๋ ตุ๊กข์พิไรรำพัน ตุ๊กข์เจ็บป่วยทรมาน ตุ๊กข์คับอกคับใจ๋ ตุ๊กข์ตี้ได้ปัดพรากจากคนฮักของฮัก นี่ ผิดหวังสมหวัง ตุ๊กข์เพราะได้ปบกับสิ่งตี้บ่ชอบ เช่น คนก็ต๋าม สัตว์สิ่งหิ่งห้อยก็ต๋าม ปรารถนาสิ่งนึ่งสิ่งใด แล้วมันบ่ได้สิ่งนั้น ก็เป๋นตุ๊กข์แถมแล้ว อยากจะเป๋นอย่างนั้น แต่มันบ่ได้อย่างนั้น มันได้อย่างอี้มา ก็เป๋นตุ๊กข์ ย่นย่อแล้วก็คือตุ๊กข์ในขันธ์ทั้ง ในขันธ์ ตุ๊กข์ในขันธ์นะ ตี้คนเฮาว่าเข้าไปยึดมั่นถือมั่นอย่างอี้เป๋นต้นนะ เป๋นเฮาเป๋นเขา เฮาไปกึ๊ดเฮาว่าเป๋นเฮาเป๋นเขา แล้วก็ตุ๊กข์เพราะกรรมวิบากเด้อ ตี้เฮาได้สร้างมาในจาติปางก่อนเนี่ย มันมาไล่ต่อนยอตันมาในจาติเนี่ยนะ เรียกว่าบุพกรรมนะ บุพกรรมสังขารตังหลาย นอกจากเป๋นตุ๊กข์แล้ว ก็ยังเป๋นสุข บ่ใจ้ละ ตุ๊กข์ก็คือตุ๊กข์อะ ตวย นอกจากเป๋นตุ๊กข์แล้วก็ยังเป๋นของตี้ทนได้ยาก นี่ บ่มั่นคงถาวรตลอดกาลได้ บ่มีนิมิตเครื่องหมาย บอกไว้ว่าจะต๋ายเมื่อใด ฮ้ายต๋ายฮ้ายต๋ายดี เวลาใดเดือนปี วันเดือนปี มันลบลี้บ่ได้ นี่ ตุ๊กข์ถาโถมเข้ามา เรียกว่าตุ๊กข์ร้อยแปด นี่ มันนี่บ่ใจ้เพลงนะ ตุ๊กข์ร้อยแปดนี่ก็คือตุ๊กข์ในสังขารของเฮาเนี่ยนะ พระสารีบุตรนะ พระสารีบุตรนี่เป๋นอัครสาวกขององค์พระสัมมาสัมพุทธเจ้า เปิ้นได้ตรัสแสดงธรรมแก่นางวิสาขามหาอุบาสิกาเนอะ เป๋นภาษาบาลีไว้ว่า อนิมิตตะมันทยานัง มัจจานะทิฏ อิฏฐะ ชีวิตัง แปลว่าชีวิตของสัตว์ตังหลายนี่ เป๋นของตี้บ่มีเครื่องหมายนะ ตี้จะเป๋นอยู่นานเต้าใด บ่มีสัญญาณ บ่มีสามัญชนผู้ใดฮู้ทราบได้เนอะ บ่มีใผจะฮู้ทราบได้ ว่าเฮาจะต๋ายเวลาไหน ดังนี้เป๋นต้น จะต๋ายเวลาไหน วันไหน เดือนไหน จะต๋ายตี้ไหน ในหัวข้อมา ในปุนเต๋อนา หรือว่าตะลางก๋างโขงอะ หรือว่าไปต๋ายนอกคุ้มนอกโฮ่เฮาอะ น้ำต๋าหุนตาง หรือว่าไปต๋ายตี้โฮงยุกโฮงยา มันบ่แน่สักอย่าง ศรัทธาญาติโยมนะ มันบ่แน่ สถานที่ตายไม่มีนะ แปลว่าอัพยาปัชชัง หยังก็ อธิบายขยายความว่า ธรรมเทศนานะ ของพระสารีบุตรเนี่ย พระสารีบุตรเถระเจ้านั้น คือบ่มีสิ่งใดเนอะ เป๋นเครื่องหมายหื้อฮู้ว่า ชีวิตก็จะต้องยืนยาว ยืนยงยืนยาวเต้า เต้านั้นเต้าอี้นะ เต้าอั้นปี๋ เต้าอี้ปี๋นะ บ่สามารถตี้จะฮู้ได้ เวลาตี้ว่าเฮาจะเส้งบุญไปนี่นะ เนี่ย บางต้านบางคนเนี่ย มันเจ็บปินยินอุ่นหยัง ได้ไปนอนโฮงยาสักเต๋อ บ่มีก๋านเจ็บป่วยเมื่อยไข้ จะไปก็กำเดียว งอบแงบกำเดียวก็มีนะ ศรัทธา เปิ้นว่าเข้าหอหมดนะ เนี่ย ศรัทธาญาติโยมตังหลาย เฮาบ่ฮู้ว่าไผปินสัง เฮาบ่ฮู้ว่าใจ๋ตังใน หรือว่าเครื่องตังในเปิ้นปินอย่างใด ศรัทธาเนาะ อู้ง่ายๆ เฮายกตั๋วอย่าง อย่างอาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม ขอโต้ษตี้เอ่ยนามเปิ้นเนาะ ก็เปิ้นก็ตุ้ยปี้ดีงามนะ ศรัทธา ผ่อลอ เตสน์น้ำเตสน์ธรรม สวดโยโก เฮาก็ชัดเจนจะดีนะ ผ่อเหมือนมันเจ็บมันปินหยังสักเต๋อนะ ศรัทธาญาติโยมตังหลาย เปิ้นก็มีอารมณ์ดี ไปกิ๋นไปตานตี้หั้นตี้นี่ เ เปิ้นก็เอารถตู้ไป ศรัทธาญาติโยมก็ติดต๋ามลามโตยไปกิ๋นไปตานนะ เป๋นผู้นำบุญแต๊ๆ นะ ได้มาเป๋นเจ้าอาวาสวัดเจ็ดลินเนี่ย ศรัทธาญาติโยม อายุเปิ้นก่ำลังได้ 54 ดู พรรษา 34 เปิ้นได้มรณภาพไปเหียดู เมื่อวันตี้ 2 ตี้ผ่านมาเนี่ย มันบ่แน่นะ เป๋นอนิจจังเน่อ ศรัทธา บ่หมั้นบ่เต้งแต๊แน่นอนในสังขารของคนเฮา ไปประมาทเน่อลุงเน่อ ไปประมาทนะ จีวิตตี้จะต้องยืนยาวเต้าอั้นปี๋เต้าอี้ปี๋บ่มีเน่อ เปรียบเหมือนนะ แปลว่าเปรียบเสมือนเฮาจุดเตียนไว้ในห้องตี้โล่ง จุดไว้นะ จิเตียนไว้นึ่งลิ่มนี่นะ บ่ฮู้ว่าเตียนมันจะดับเวลาใดเวลาไหนเมื่อใดอะ ดูศรัทธา สุดแท้แต่เหตุการณ์ปัจจัยเกิดขึ้น เตียนจะดับเพราะลมพายุมาปัดก็ดับได้นะ หรือว่าเจ้าของมันเอาโกไฟไหม้เฮือนไปดับเหียก่อน อี้ก็ยังบ่แตนหมดลิ่มเตื้อนะ เตียนดับพร้อมหยัง ใส่สีผึ้งมัน น้ำมันมันหล่อเลี้ยงมัน มันหมดไปเองก็มี ถ้าว่าใส่สีผึ้งมัน น้ำมันเจื้อเพลิงมันหมด ก็เหมือนกับคนเฒ่าตี้อายุแม่อุ๊ยหม่อน ป้ออุ๊ยหม่อนเขา 70 80 90 นี่นะ อันนั้นเปิ้นเสี้ยงบุญ เสี้ยงอายุ เสี้ยงอันนั้นแต๊เนาะ ฉะนั้นนี่ จีวิตของสัตว์ตังหลายในโลกนี่นะ ศรัทธา เปิ้นอุปมาอุปไมย เพราะจีวิตของคนเฮานี่นะ มันเป๋นจาใดตุ๊ ก็มันจะแตกดับไปโดยสิ้นอายุสังขารก็มีนะ คือหมายความมันจะแตกดับไปโดยสิ้นอายุแห่งสังขารก็มี บางเตื้อบางทีนี่ก็ต๋ายล่วงกรรม ต๋ายก่อนวัยอันควร ไปประสบอุปัทวเหตุกานะ ซำเตื้อก็ไปถูกจ๊างฆ่าควายขวิดกา ไปตกเก๊าไม้เก๊าตอก มันมีหมดอะ ศรัทธา แต่ว่าต๋ายบ่ดีบ่งามกา ก็คือเปิ้นจะมาฮอมนั้นน่ะเนาะ ศรัทธาเนาะ นะ เปิ้นจะมาฮอมนั้นเนาะ สังขารธรรมของเฮานี่มันบ่แน่นอน เวลาเปิ้นเสี้ยงบุญแต๊ๆ ก็ 70 80 90 บุญหมด หมดกรรมก็มี นี่ เปิ้นว่า ตี้เฮาจ่างว่ากั๋นว่าข้าวห่อเปิ้นหมด ข้าวห่อเปิ้นหมดแล้ว หมดบุญหมดอายุพร้อมกั๋นทั้งสองอย่างนะ หมดตึงข้าวห่อ หมดตึงอายุอี้นะ ล่วงลับดับขันธ์ไปโดยอุปัทวเหตุเภทภัยก็ดี เป๋นโรคภัยไข้เจ็บก็ดี ก็บ่มีสิ่งกำหนดกฎเกณฑ์ว่า จะต้องต๋ายกลางคืน จะต้องต๋ายกลางวัน เข้าเจ๊าสายบ่ายเย็น ปุถุชนคนเฮานี่บ่ฮู้ได้เน่อ นอกจากองค์พระสัมมาสัมพุทธเจ้า หรือพระอรหันตเจ้าตังหลายเต้าอั้น ตี้ว่าจีวิตฝืดเคืองนั่นลอ จีวิตฝืดเคืองนั้นหมายถึงหยัง ก็คือหมายความว่า จีวิตของคนเฮานั้นนะ เป๋นอยู่ไปวันๆ เนี่ย เป๋นอยู่ไปวันๆ เดือนนึ่ง ปี๋นึ่ง ทุกจีวิตก็จะต้องดิ้นรนต่อสู้ลอ ฝ่าฟันนานาอุปสรรคภยันอันตราย ทั้งภายในทั้งภายนอกเนี่ย อันตรายมันมากมีเน่อ ศรัทธา ตึงภายในตึงภายนอกนะ ภายนอกนั้นก็มีหยัง อันตรายภายนอกก็คือมีโจรภัย ภัยจากโจร มนุสภัย ภัยจากมนุษย์คนเฮานี่ อุทกภัยก็คือภัยจากน้ำท่วมน้ำนองอี้นะ วาตภัยก็คือภัยจากพายุลมหลวง ปัดหอปัดเฮือน ไม้หักหลักกุด อัคคีภัยนี่ก็คือไฟ คือภัยจากไฟไหม้ไต่ลามต่างๆ เนาะ แล้วก็อุปัตติภัย โควิดภัย โควิดก็มีหรอ ว่าลิ้นบ่ได้เด้อ แต่ภัยจากโควิด บ่าเดี่ยวนี้โควิดมาแต๊เน่อ ศรัทธา ว่าระวังไว้เด้อ ระมัดระวังโควิดมาใหม่แล้วนะ อุปัตติภัยกับภายในก็มีโรคภัยเน่อ อันนี้ อันเจ้านี่ภายนอกนะ ภายในก็มีโรคภัยในพยาธิภัยนะ คือโรคประจ๋ำอิริยาบถ คือยืนเดินนั่งนอน ปวดเมื่อย หิว โรคหิวกระหาย แล้วก็ลำเค็ญเข็ญใจ๋ โรคประจ๋ำตั๋วมีอยู่ประจ๋ำ เนี่ย มีอยู่เป๋นประจ๋ำ นี่แหละ เปิ้นว่าเป๋นของฝืดเคืองเน่อ โรคฝืดเคือง ตึงตังภายใน ตึงตังภายนอก กำว่าจีวิตเป๋นของน้อยนั้น จีวิตเป๋นของน้อยนั้นนี่หมายถึงว่า จีวิตของเฮาเนี่ย มันถูกชราคุกคามตลอดเวลาเนาะ จีวิตของเฮานี่นะ ถูกชรา ความเฒ่าความแก่ เผาผลาญกั๋นไปตึงวัน พรากเอาไปเตื้อน้อยเตื้อน้อยนะ ตึงวันแนวก็เปลี่ยนเป๋นไปก็คือต๋ายเหมือนกั๋นเนาะ ศรัทธา ต๋ายจากละอ่อนน้อยแบเบาะมาเป๋นละอ่อนใหญ่ เอ๊ะกะ อย่างเปิ้นว่ากั๋นน่ะ ต๋ายจากละอ่อนใหญ่ก็มากลายเป๋นหนุ่มเป๋นสาว จากเป๋นหนุ่มเป๋นสาวก็ต๋ายมาเป๋นคนเฒ่าคนแก่ไปนี้ แน่ หกหงอกซุนซานมาแล้ว เอ๊ะกะ แน่ แล้วก็ปู๊นน่ะเน่อ 90 100 ปู๊นน่ะ ต๋ายแต๊ เอาว่าไก๋หน่อยเนาะ 90 100 ปู๊นน่ะเน่อ 120 หัวลงเน่อ อันนี้ต๋ายแต๊ หมายความว่าจีวิตของสัตว์ตี้อุบัติมานี่ บ่ว่าจะมั่งมีเป๋นเศรษฐีผู้ดี ใผยากจ๋นเข็ญใจ๋ คนโง่คนฉลาด หรือว่าคนกวาดถนนก็ต๋ามเต๊อะ จะมีจีวิตอยู่ยืนยาวชั่วนาตาปี ชั่วฟ้าดินสลายนั้น มันเป๋นไปบ่ได้เลยว่ะ ศรัทธาญาติโยมนะ มันจะเป๋นไปได้ก็นอกจากว่าเศรษฐีลวงโลกนะ ขอกับเปิ้นนี่ ขอกับเทวดา ขออายุได้ 1000 ปี โอ้โห ไห้ต๋ายกั๋นจ้ะ ไห้ต๋ายกั๋น เปิ้นว่าฝืนกฎธรรมชาติเน่อ จะฝืนกฎธรรมชาติ จะสังเกตว่ามนุษย์คนเฮาปัจจุบันนี่ อย่างน้อยก็อายุในเกณฑ์เนี่ย 70-80 ปี๋ว่ะนะ 70-80 ปี๋ก็ยังมีน้อย ยิ่ง 100 ก็ยิ่งหายากเน่อ ศรัทธา อายุเป๋น 100 นี่ก็ยิ่งหายากนะ รูปก๋ายเหมือนบ้านเฮือนเน่อ เมื่อบ้านเฮือนเฮานี่มันทะลุปุพัง มันพังไปโปกกิ๋นก้ำสังกา มันก็จะกุนแล้วนะ เฮาก็ออกจากเฮือนนั้นไป ไปสร้างบ้านใหม่ขึ้นมาแถมเอาเอี้ยนะ ไปจุติตี้อื่นแถม เมื่อว่าต้านสาธุชนกึ๊ดโดยสติผญาปัญญาดังนี้แล้ว ก็จะบรรเทาเบาคลายความโศกเศร้าเสียใจ๋ลงได้เน่อ เมื่อว่าประสบหันก๋านล้มหายต๋ายจากของคนอื่นแล้ว แล้วก็แม้แต่ตระกูลวงศาคณาญาติของเฮานะ ก๋านปลงตกในสัจธรรมนะ ปลงตกในสัจธรรม แปลว่า อุระโต วัตจัง ชินนัง หิตวา ขจัง ชติ สันตนัง อันนี้เป๋นบาลีนะลุงเน่อ เปิ้นแปลว่า ความว่างย่อมละคาบเน่าของตนไว้ บ่อาลัยใยดีฉันใด เอวัง สะรีเร นิพโภเค ปันเต กาละกะเต สะติ นี่เป๋นบาลีนะลุงเน่อ เปิ้นก็แปลว่าร่างก๋ายของคนเฮานี่เหมือนกั๋นฉันใด เหมือนกั๋นฉันนั้นเนาะ โอ้ บาลี ตุ๊ลุงนี่มันใจ้เป๋นบาลี มันใจ้เป๋นมหานี่ ได้เหมือนกั๋นนะ มหาวิบาก เมื่อร่างก๋ายเฮาใจ๊บ่ได้แล้ว ศรัทธาเอ๋ย จีวิตก็ทิ้งไป ไปปฏิสนธิในภพใหม่แถมเมาะเอี้ย ศรัทธา มันอยู่บ่ได้แล้วอะ คางเอยเอยแล้ว หัวแม่มือเข้าหุ้มหมดแล้วอะนะ หนังหน้าผากบ่ไหลแล้ว จะถอดจิตแล้ว ศรัทธาญาติโยม เปิ้นก็จะไปบอกนี่ก่อน ไปอยาก ออกอยากก็จะไปนิมนต์ตุ๊เจ้ามาเตศน์ธรรมนะ ตุ๊เจ้าก็เตศน์น้ำเตศน์ธรรมไปก็เหลียวผ่อเป๋นกำเป๋นกำ เตศน์ธรรมแตนจบ ปู่จ๋ายมาเน่งเน่งสันขาแล้วนะ ทุ ทุ นิฏฐิตัง ขียาเต๊อะ บ่มีแล้ว อี้ก็มีนะ ใช่ไหม นะ ร่างก๋ายของมนุษย์คนเฮาเนี่ย เหมือนกั๋นฉะนั้นเน่อ เมื่อว่าร่างกายใจ๊บ่ได้แล้ว ชีวิตก็จะต้องทิ้งไป ปฏิสนธิไปภพใหม่กั๋นต่อไป กึ๊ดต๋ามสภาวะความเป๋นจริงดังนี้ ความตุ๊กข์ก็จะผ่อนคลายลง ชีวิตก็จะเป๋นของบ่เต่ง ความต๋ายนี่เป๋นของเต่งแต๊แน่นอนนะ แล้วก็จะบ่ได้ประมาทมัวเมา ว่ายังหนุ่มยังสาว โอ้ อายุก่ำลัง 10 ปลาย 20 ปลาย บ่โดดๆ ต๋ายง่ายเต้าแลเน่อนะ จะอยู่กับโลกนี้ไปแต่เมินอยู่ ยังบ่เฒ่าบ่แก่เตอ นี่นะ เนี่ย เปิ้นว่าเป๋นความประมาทเน่อ คนเฮานะ ความจริงนี่คนเฮานี่ ตึงวันตึงวันนี่ คืนและวันนาทีนี่ เนื้อหนังของเฮานี่มันก็หย่อนยานไป เขี้ยวตี้มันฟัน เขี้ยวกับฟันอันเดียวกั๋นเนาะ เขี้ยวตี้มัน แปลว่าเขี้ยวฟันหลุดหล่อนไปนะ ต๋าก็มัวฟาง หูก็ตึงไป ผมก็ดำ เคราก็ก๋ายเป๋นสีขาว อันนี้แหละคือลักษณะบอกหื้อฮู้ว่า โอ้ เฮามันเฒ่าไปนะ แก่แล้วนะ เฮาว่าฮู้ว่ามันต๋ายไปทีละอย่าง ทีละอย่าง อย่างตุ๊ลุงว่าเจ้าแหละ ในธรรมก็มีเว้ย มันต๋ายไปทีละอย่าง ทีละอย่าง ต๋ายจากจะเป๋นเพศที นางฟ้า นางสวรรค์ นางงามก็ต๋าม นางสาวจักรวาลก็ต๋าม ก็หลีกป๊นบ่ได้นะ ภายในตั๋วของคนเฮาเนี่ย เต็มไปด้วยของโสโครกเน่าเหม็นนะ โรค อันนี้แปลว่า เนี่ย เป๋นบาลีว่า โรคนิทรัง โรคนิทรังนี่ก็คือเป๋นลางแห่งโรคนะ เป๋นลางแห่งโรคเบื่อหน่ายกายจัง นี่ อย่างเนี่ย ต๋าสองจั้น นี่ ฟันสองหน คนสามขา อันนี้แหละคือสังขาร ความสุขสันต์ ความเจริญนะ สุขสันต์ ความสุขสรรเสริญเจริญลาภยศ มันเป๋นของตี้บ่เต่งมั่นนะ มันเป๋นของตี้บ่เต่งมั่นเนินนาย มนุษย์ลุ่มฟ้า โลกหล้าโศก โลกา มีแก่ชรา ตี้คาเตียงมั่น นี่ ป้อแม่ศรัทธาสาธุชน เมื่อได้ฟังธรรมอันเป๋นสัจธรรมเช่นนี้แล้ว จงรีบสร้างบุญกุศล ฮักษาศีล เจริญเมตตาภาวนาเน่อ เข้าวัดเข้าวา จะไปฮักแม่เมื่อแก่ เพราะว่าจะไปเข้าวัดเมื่อแก่ ฮักแม่ฮักป้อเมื่อยามเปิ้นต๋ายไปแล้วนี่นะ เข้าวัดเข้าวา ฟังน้ำฟังธรรม ฟังโอวาทธรรมคำสอน อย่าได้ประมาทมัวเมา บุญกุศลเน่อ ศรัทธาญาติโยมนะ เดี๋ยวให้หน่อยนะหลวง เดี๋ยวให้หน่อย บุญกุศล จักเป๋นสะเปาคำลำประเสริฐเน่อ สู่ความสุขความเจริญ ในภพนี้แล้วก็ภพหน้าเน่อ ศรัทธาเน่อ มีพระนิพพานเป๋นยอดปรารถนานะ ท้ายตี้สุด แต่จบละ ท้ายตี้สุดนี่นะ ขอผลบุญอันไพศาล อันนี้จง แล้วก็กับเจ้าภาพตังหลาย ตี้เฮาได้ฟังน้ำฟังธรรม แม่นว่าเฮาจะอุทิศแผ่กุศลนี่ไปหื้อจิตตะดวงวิญญาณของญาติกาวงศาปี้น้องเฮา จงได้ฮับฮู้ฮับทราบโดยวิถีจิตวิญญาณนะ ตังใดตังหนึ่งก็ดี ก็มาฮับเอา มาฮับเป๋นปัตตานุโมทนามัย เป๋นนุโมทนามัยสำเร็จ เป๋นข้าวติ๊บน้ำติ๊บอาภรณ์ อาภรณ์ติ๊บนะ แล้วก็มีความสุขเกษมสม อยู่ในสัมปรายภพเบื้องหน้า ต๋ามคติวิสัยทุกสิ่งทุกประการ ดังตี้ตุ๊ลุงได้แสดงพระธรรมเตสนาเรื่องทุกข์ 108 สังขารคาถา มาก็ปอสมควรแก่กาลเวลา ก็สมมุติจุติลงปรุงไว้เปียงเต้าอี้เน่อ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบลงไป เป๋นธรรมเตสนา ในเมตตาธรรมอาจารย์ท่านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองดอยสะเก็ดปู้นเน่อ เปิ้นเอามามอบถวายตุ๊ลุงเนาะ เตสนาไป ได้บุญเหมือนกั๋นบ่เนาะหลวงเน่อ เอาปอนให้เกินนะ ปอนธรรมให้เกิน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ธรรมก็จบลงไปได้ชั่วโมงหนึ่งพอดีนะโลงเนอะ นั่งมึนไปก็ปิ้นตุกแถมแล้ว จะได้ยกย้ายไข้ตีเตียวไปเตียวมา ยืดสิ้นยืดสายกำกันเนอะโลงเนอะ จะได้ยอบยั้ง ยอบยั้งอัน พักเบรกสักกำเนาะ ศรัทธาเนาะ พักเบรกสักกำก่อน ก็เดี๋ยวก็ค่อยมาฟังกันในชั่วโมงที่สองกันต่อไปเนอะ เจริญปอน คนเรามีกรรมเหมือนคำพุทธภาษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปตามบาปกรรมสร้างมา เกิดมาเป็นคนบ้างมีบ้างจนเป็นธรรมดา เหมือนเป็นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตัวล่อนจ้อน ที่หลับที่นอนเหมือนกันคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปตามล้าง คิดสร้างแต่บุญเป็นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยการกินโกง แม้นตายเข้าโลง บาปกรรมเพราะโกงติดตามเรื่อยไป ถึงเป็นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกันด้วยตาก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกัน ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ แล้ว ศรัทธาญาติโยม ตุ๊ลุงก็พักเบรกไปกำเนาะ พักครึ่ง พักครึ่ง ยกย้ายค่ายตี้นั่ง มึนล้ำไปก็เจ็บหลังเจ็บแอว ปิ้นตุกแถมเหมาะเอี้ยนะ ก็เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็ทำธุระส่วนตัว แล้วก็มานั่งจิบน้ำลงคอ มาอู้กั๋นต่อในชั่วโมงตี้สองเด้อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่ายเนาะ ซึ่งต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นเป๋นเจ้าของรายก๋าน แต่เนื่องจากว่าเปิ้นติดศาสนกิจ บ่สามารถตี้จะมาจัดรายก๋านหื้อต้านผู้ฟังได้ ก็เลยมอบหมายถวายเวลา หื้อตุ๊ลุงได้บริหารเวลาไปก่อนนี่นะเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มาดำเนินรายก๋านไป ช่วงนี้เป๋นช่วงตี้สองสุดท้ายเนาะ ใต้รายก๋านก็จะได้ประกาศข่าวสารงานบุญได้สักสองงานเนาะ ตี้จะมาเถิงวันพูกนี่นะ เดือนเนี้ยนะ วันพูกแล้วก็วันตี้ 25 ต๋ามกำเนาะ ตะกี้ก็ฝนตกมากำนึ่งก่ะ ศรัทธานะ บ่ายโมงป๋าย บ่ายสองนี่ก่ะ สีจะเอาเต็มตี้วันนี้ บ่าเดี่ยวนี้แดดแสแหล่ไปเหียแล้ว ตกหมอก หมอกจุ่มแหมดีนะเนาะ อันนี้ก็มันเถิงคิว มันเถิงเวลาเต๋อ ตี้อื่นตี้ไก๋เปิ้นหัดตกหลายก่ะ วันพูกนี้ก็เป๋นวันผัดต๋อนเจ๊า ก็มาปบปะกั๋นแถมกำนึ่ง ก็จะได้ค้นคว้าเซาะน้ำเซาะธรรมมาเตสนาธรรม เอาคติธรรม เล่านิทานก้ามสังกะอี้นะ มาเล่าสู่จู้กั๋นฟัง วันพูกนี้ก็เป๋นวันพฤหัส ศุกร์ เสาร์ 3 วันเนาะ ศรัทธา มาปบมาปะกั๋นแถม เอ้า ต๋อนนี้เอานี่มาว่ามันกำก่อนเนาะ ศรัทธาญาติโยม เอาหยังมาว่าตุ๊ อันนี้มันเป๋นกำบ่าเก่าเนาะ กำบ่าเก่าเล่ากั๋นมา หนังสือปุ้นของอาจ๋ารย์ต้านปอครูอำนวย กลำพัด เปิ้นรวบรวมพิมพ์มาจำหน่ายเนาะ เปิ้นว่ากำบ่าเก่า คำคมแห่งล้านนาเนาะ อันนี้ปุโตล้านประเทิงวิทยานะ เปิ้นพิมพ์มาหื้อนะ กำบ่าเก่าวันนี้ขอนำเสนอเรื่อง เสียเงินคำยังหิหามาได้ ของอยู่ใต้ยังลุ่มวิสัยเนี่ย ก็คือได้หมดอะ เสียน้ำจิตน้ำใจ๋เนี่ย จักหาไหนมาหมอน่ะ กันเฮามันม้างกั๋นไปแล้วนะ เสียน้ำจิตน้ำใจ๋กั๋นนะ โอ้ ซ้ำเตอคนคบหน้าคบต๋ากั๋น ฮู้จักกั๋นมาแต่เหิงเมินนาน แล้วมาม้างใจ๋หมางใจ๋กั๋นในยามต๋อนเฒ่า มันผ่อหน้ากั๋นบ่ติดไปเหียแล้ว อีดอกศรัทธา มันเข้าหน้ากั๋นบ่ติด เหมือนกับแก้วมันแตก มันแล่นไปเหียแล้ว อี้นะเนาะ ฉะนั้นถนอมน้ำใจ๋กั๋นเน่อศรัทธา จะไปบาดหมางกั๋น หื้อฮักกั๋นแปงกั๋นนะ หื้อฮักกั๋นแปงกั๋น ปี้กั๋นน้องกั๋นก็ต๋ามเปิ้นสนิทมิตรสหาย จะผิดไปผิดพ้องหมองใจ๋กั๋นเน่อ หื้อฮักกั๋นแปงกั๋น อ้าว เปิ้นว่าเงินทองนั้นแม้นว่าจะสูญเสียไปนะ ก็ยังมีโอกาสตี้จะหามาได้แถมนะ เข้าของเงินทองสมบัติพัสถาน ฮับจ้างอ้างบ่ายก็ได้มาแถมเงินนั่นนะ เพราะมันเป๋นของตี้บ่าเหลือวิสัยตี้จะหามาได้ใหม่ได้นะ หาได้ใหม่ได้ แต่ถ้าหากว่าคนเฮานี่นะ ศรัทธา คนเฮามาทำหื้อบาดหมางน้ำใจ๋กั๋นน่ะนะ โอ้ย มันก็ย่อมจะหื้อมองหน้ากันไม่ค่อยสนิทว่ะ เนี่ย กำไทยนะ ผ่อหน้ากั๋นบ่ติดอะบ่เฮ้ยนะ คันต๋ายปิ้นหมิ่นหนาวก็เดิมเผาผีกั๋นได้นะ โอ้ อันนี้ก็ซ้ำไปใหญ่เน่อ ปี้กั๋นน้องกั๋นก็ซ้ำฮ้ายเน่อ ซ้ำเตอคานออกมาต๊องเดียวกั๋นแต๊ๆ นะ ศรัทธาเนาะ แต่เตอป้อแม่ญาติปี้น้องหรือป้อแม่เนี่ยเปิ้นมรดกตกทอดเปิ้นปันกั๋น เตอมันส่วนแบ่งตี้บ่เป๋นธรรมกานะ คือว่ามันลุงโตอะ บ่ายเก้าเนี่ยได้ดีนำเลย ปุถุตาดอนว่าเนี่ย มันได้ตึงปันกั๋นน่ะ อีหล่าได้ไหน อีหล่าได้สวนปุ้นน่ะ สวนไก่เขมัน ฟังจื้อ ฉะนั้นมันก็เลย ทำหื้อปี้น้องผิดพ้องหมองใจ๋กั๋นนะ บางเตื้อบางทีนี่ปุดขึ้นโรงขึ้นศาลฟ้องมรดกเลือดก็มีเน่อ อันเนี้ยศรัทธาเน่อ จะไปประมาทเน่อ นี่นะ เสียเงินเสียคำยังหิหามาได้ แต่ว่าเสียน้ำจิตน้ำใจ๋นี่ไปหาได้หมอ นี่นะ กำบ่าเก่าเน่อ แหมกำบอกว่าสนุกเมืองฟ้า มีเมฆฟ้ากับฝน เมืองฟ้านี่นะ มีเมฆฟ้ากับฝน สนุกเมืองคน มีเหล้าเมาเหล้า กินเหล้าเมาเหล้า ไอ้อื่น อันนี้เปิ้นเขียนไว้นะ สนุกในคุ้มเจ้า ก็มีปาดก้อง มโหรีตอง แน่ แต่กะเนาะ แล้วก็สุขตุภะ ก็มีแต่ก้องกับกอง เนี่ย มอง มองอะ มีแต่ก้องกับกอง แล้วก็มีแถมหน่อย สุขงัวควาย มีแต่หนองกับหญ้า นี่ สุขงัวควายก็มีแต่หนองกับหญ้า นี่ จบลงไปซะนะ นะ เปิ้นก็แปลว่า สุขเมืองฟ้านั้นก็มีแต่เมฆและฝนเน่อ ถ้าสนุกเมืองคนนั้นมีแต่กินเหล้าเมาเหล้า สนุกในคุ้มเจ้า ในคุ้มในวังของเจ้าก็มีแต่เสียงปี่ปาด ปิ่นปาดมโหรี ประโคมแห่กล่อม สนุกของพระเณรก็ ในวัดในวาก็มีแต่เสียงก้อง เสียงกอง เสียงมองตำเข้าน่ะเนาะ สนุกของงัวควายนั้นก็มีเพียงหนองน้ำ หนองน้ำกับหญ้าเต้าอั้น ส่วนว่าสุขอกสุขใจ๋ อันนี้จบลงไปซะนะ นี่ เอามาเล่าสู่จู้กั๋นฟังนี่ อ้าว ตอนนี้ไปหยังแถมตุ๊ เอาอันนี้มาวางกำกั๋นเน่อ เปิ้นว่า ศรัทธาญาติโยม หลักการง่ายๆ ในการใจ๊ชีวิตอย่างมีความสุขนะ มีสัง กำเดียวก็ลองฟังก่อนเด้อศรัทธาเด้อ หลักการง่ายๆ นี่นะ เป๋นจาใดในการใจ๊ชีวิตมีหลายอย่างอยู่เด้อศรัทธา มีหลายอย่างจาใดก็ลองฟังผ่อเนาะ เอาอันนี้หื้อก่อน มาเล่าอู้เอิ้นกั๋นฟังเนาะ หลักการง่ายๆ ตี้ใจ๊ชีวิตง่ายๆ แต่ก็มีความสุขดีเนาะศรัทธา มีหลาย มีแปดเก้าข้อบ่ได้ ก็ข้อหนึ่งนั้นก็จงมีชีวิตอยู่โดยจิตแห่งความรัก นี่ ฮักโดยบ่หวังผลตอบแทนใดๆ ทั้งสิ้น แล้วคุณจะบ่ต้องพบกับคำว่า ความผิดหวัง ความแค้น ความเสียใจ เศร้าโศกเสียใจ พิไรรำพัน อย่างที่ผ่านมา นี่ ข้อหนึ่งนี่นะ เข้าท่าเหมือนกั๋นเน่อโลงเน่อ เอาข้อตี้สองว่าหื้อตุ๊ ข้อตี้สองก็คือ จงมีความสุขอยู่ด้วยการให้อภัย โถ อภัยนี่นะ ถ้าเฮาอยู่ไหนด้วยความอภัย โดยการบ่ติดข้องหมองใจ๋ บ่หมางใจ๋กั๋น เฮาหื้ออภัยกั๋น จั่งมันเต๊อะอี้นะ บ่มีสงครามแน่นอน ในโลกเฮานี่อยู่อย่างมีความสุข ผาสุกกั๋นแน่นอน ขออภัยเด้อ ขอสุมาเต๊อะ อภัยกั๋นเนาะ จงมีชีวิตอยู่โดยการหื้ออภัย แล้วคุณจะพบว่าคุณมีจิตใจ๋ตี้แจ่มใสตลอดเวลา นี่ จิตใจ๋ของเฮานี่จะสูง บ่ปวดร้าวกับอดีตใดๆ นี่นะ หื้ออภัยลงเน่อ หื้ออภัยกั๋นเน่ นักนิดเบาหน่อย ตุ๊เจ้าเปิ้นยังหื้ออภัย ปวารณาออกวสานี่ ยกโต้ษ ตำหนิติเตียนกั๋นได้ดู ตุ๊เจ้าน้อยติเตียนเถระผู้ใหญ่ได้ เปิ้นหื้ออัน เปิ้นหื้อเกียรติกั๋นดู หื้อติเตียน ตักเตือนกั๋น เต้าตี้อยู่ตวยกั๋นผ่านมา 3 เดือนนี่ มีจะหื้อพ่องนะ ละเผยออกมาเอี้ย เปิ้นปวารณา อ้าว ข้อตี้สามเน่อ ลงเน่อ จงมีชีวิตอยู่โดยการฮู้จักตนเอง เนี่ย บางพ่องมันฮู้จักตั๋วเก่าเนี่ย โห ไอ้นี่มันใจ้ฮาลูนี่ ฮู้จักตนเองมากกว่าฮู้จักผู้อื่น เนี่ย เฮาสำรวจตรวจตราตั๋วเก่าเฮาเพียงหน่อยลงเน่อ ไปผ่อคนอื่นซ้ำพ่องนี่ ไปสอนเปิ้นเปิ้นถาม อี้น่ะ แล้วสอนตั๋วเก่าอี้กั๋นเนาะ มากกว่าฮู้จักผู้อื่นนี่นะ แปลว่าหื้อฮู้จักตนเอง นักกว่าฮู้ หื้อฮู้จักผู้อื่น แล้วคุณจะพบว่าทุกสิ่งทุกอย่างเกิดขึ้นล้วนแต่แก้ไขโดยตนตัวของเฮาเองทั้งสิ้น นี่ ต่อไปก็เป๋นข้อตี้สี่เน่อ จงมีชีวิตอยู่ด้วยการอยู่อย่างปอเปง นี่ ถ้าเฮาปอเปงนี่มันตึงเปงปอแน่นอนอะ ศรัทธา จะไปโมหะตัณหาละไปมีเต้าใดก็เอาตะอั้นเนาะ ถ้าเฮาว่าปออี้นะ ก็หมายความว่าอิ่มละ เมื่อเฮากิ๋นข้าวเนาะ ก็เฮากิ๋นติ๊กๆ ก็ลุกได้แล้ว โอ้ กิ๋นข้าวหนักอี้นะ จงมีความพอเพียง แล้วคุณจะพบว่าคุณนั้นบ่ต้องเหน็ดเหนื่อยเกินความเป็นจริง โดยความอยาก และก็ความโลภนี่นะ การเฮาอันใดก็ปิ้นจะเอา และคนเฒ่าเก่าเปิ้นว่าจะใดก็ น้ำตึงสี่แม่ห้าแม่ เอาเข้าต๊องโตคนเดียว คนเฒ่าเก่านี่ว่านี่แน่กั๋นเนาะ ปอเปงเน่อ สโลแกนเปิ้นว่า เฮ้อ ลงหนานน่ะ ยินดีในสิ่งที่ตนได้ ปอใจ๋ในสิ่งที่ตนมี เต้าอี้ จีวิตเฮาก็มีความสุขแล้ว ลงหนานอาคม เตจนาเนาะ สโลแกนเปิ้น ก่อนตี้เข้ารายก๋านเปิ้นจะว่าเนี่ย ตองอันเนี่ย ตุ๊ลุงก็ตองก่อนตุ๊ลุงนะ อันเก่านั่นน่ะ ล่มไปล่มมา อันอ้อยตาลหวานลิ้นแล้วสิ้นซากเนี่ย มันเป๋นคติธรรมเหมือนกั๋นนะ ศรัทธา อู้โมนจ๋าหวานเน่อ ปิยวาจานะ เอ้า ข้อห้า ลอว่าใด จงมีชีวิตอยู่กับความจริง แน่ ความจริง แล้วคุณจะพบว่าจิตของคุณได้รับการปล่อยวางอย่างแท้จริง โดยบ่คาดหวังกับสิ่งใดจนเกินไป เนี่ย ไปคาดหวังหยังล้ำไปเน่อ ศรัทธา ไปคาดหวังหยังล้ำไป ข้อตี้หกเน่อลุงเน่อ ข้อตี้หกเปิ้นว่าจาใด จงมีชีวิตอยู่อย่างผู้ให้ เนี่ย ผู้ให้ก็คือว่าเฮาหื้ออะ เฮาหื้อนักเอ้ยนะ สมมุติว่าเปิ้นมีงานมีก๋านเนี่ย โอ้ เปิ้นจะกิ๋นแขกแต่งงาน เอาไปหื้อเปิ้น หรือว่าเปิ้นจะมีงานวัดงานวานะ โอ้ เฮาไปเปิดโฮงตานหื้อเปิ้นนะ เป๋นผู้ให้ เปิ้นตกตุ๊กข์ได้ยาก น้ำท่วม น้ำทุ น้ำถาก น้ำนอง ดินสไลด์ เฮาเอาไปหื้อเปิ้น มันมีความสุขดอก คนเฮานะ มัน บางพ่องนี่ก็ตึงบ่ได้จ้วยเปิ้นนะ แต่ก็ฝากฮอมไป อันนี้ก็ได้บุญเหมือนกั๋นนะ ศรัทธา จงมีชีวิตอยู่อย่างผู้ให้มากกว่าการเป็นผู้รับ นี่ ก๋านผู้รับนี่ก็ได้บุญเหมือนกั๋นนะ ก๋านเฮาเอาหื้อแล้วเฮาใค่หื้อแต๊เน่อ แล้วมีใผฮับแล้วเฮาก็ไปได้บุญ แต่เฮาหันเปิ้น โอ้ เปิ้นตกตุ๊กข์ได้ยาก นั่งก็งอกแงกๆ กั๋นนั้น น้ำท่วมน้ำถากเนาะ หม้อนึ่งหื้อข้าวก็น้ำปัดปาไหลไปหมดเลยน่ะ เฮาเอาของไปหื้อเปิ้น แม้แต่ว่าน้ำขวดเดียวก็มีก๋าเน่อ ศรัทธาเน่อ เปิ้นตกตุ๊กข์ได้ยากนี่นะ จ้วยเปิ้นไป แล้วก็เฮาหื้อเปิ้นนักกว่าผู้ จงมีชีวิตอยู่อย่างผู้ให้มากกว่าการเป็นผู้รับ แล้วคุณจะพบกับความสุขลึกๆ ตี้เป๋นยาอายุวัฒนะ จากการให้นั่นเอง นะเนาะ จากการให้นั่นเอง อ้าว ต่อไปข้อตี้เจ็ดเน่อลุงเน่อ จงมีชีวิตอยู่อย่างมีศีล สมาธิ ปัญญา นี่ แล้วคุณจะพบกับคุณค่าของชีวิตที่จะมีแต่คำว่าสะอาด สว่าง สงบ นี่นะ ศรัทธา ต่อไปข้อแปด รองข้อสุดท้ายแล้ว จงมีชีวิตอยู่กับปัจจุบัน คือบ่าเดี่ยวเนี้ยนะ อดีตคือประสบการณ์ อนาคตยังมาไม่ถึง เนี่ย ฉะนั้นทำวันนี้หื้อดีที่สุด เปิ้นว่านะ แล้วคุณจะพบว่าชีวิตจะดีขึ้น และมีความสุขมากขึ้นกว่าที่ผ่านมาอย่างเห็นได้ชัด นะ อ่ะ ต่อไปข้อที่เก้า ข้อสุดท้าย เปิ้นบอกว่าจงมีชีวิตอยู่ด้วย การสะสมความดี และก็บุญกุศลเนอะ หื้อนักขึ้นอย่างต่อเนื่องเนอะ นะ แล้วคุณจะพบว่าชีวิตของคุณมีตัวช่วยอยู่ตลอดเวลา นี่ ยิ่งบ่าเดี่ยวนี้ยิ่งหื้อนะลุงเนอะ ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งมานะ ยิ่งหื้ออย่างใด ก็เฮาเฒ่าแก่มาแล้วนี่ มาตึงใค่หื้ออยู่หั่นน่ะเนาะ ยามกำ ยามหนุ่มยามแน่นนี่เฮามันใค่หื้ออยู่เนาะ แต่เฒ่ามาแล้วก็เซาะหาตางไปนี่ ผิวทางตางตี้ไปตังหน้าเนี่ยเนาะ ผิวทางตางตี้จะไปตังหน้ากั๋น หื้อเฮาได้วางแผน วางแผนดีๆ นะ วางแผนการดีๆ เนาะ อันนี้นำกำเนอะ ศรัทธาเนอะ โอ้ ก็ยาวเหมือนกั๋นเนอะ ก็เป๋นหยัง ยาวก็ยาวไปแล้ว เวลาบ่เหลือหยัง ไม่อยากป่วยในวัยชราเนี่ย เฮาแก่เฒ่ามาแล้ว เฮาจ้วยเหลือตั๋วเก่านะลุงเด้อ หมั่นฝึกดูแลตนเอง 26 ข้อว่ะ แต่ว่ามันถึงนะ ตุ๊ลุงว่ามันถึงอะ เกยว่าแล้วโลด หนึ่ง นอนหื้อเต็มอิ่มนะ อารมณ์เย็นเนี่ย การเฮานอนหลับแล้วเนี่ย มันสบาย ก็เฮาบ่ได้หลับนะ มันต๋านี่ปิ้นโมงปิ้นหมางนะ เฮาหลับกลางวันก็บ่อั้นน่ะ มันเหมือนหลับกลางคืนเลยนะ บ่าคืนปิ้นนกจั่น บ่าวันปิ้นนกเก๊า มัน ถ้าเฮานอนเมื่อค่ำยามคืนนี่มันหลับเต็มโด เดี๋ยวนี้อันยามหนาวนี่ กลางคืนนี่ มันจะยาวกว่ากลางวัน จะมึนกว่าเนาะ แต่คนบ่หลับนี่กลางคืนนานสำหรับคนที่นอนไม่หลับ ถ้านอนหลับนี่ก็เดี๋ยวก็แจ้งอะ นอนหื้อเต็มอิ่มนะ อารมณ์หื้อเย็น อันนี้ข้อหนึ่งนะ ข้อที่สอง เคลื่อนไหวจ้าๆ เน้อ คิดไม่เชิงบวกเน้อลุงเน้อ เคลื่อนไหวจ้าๆ จะไปหื้อ เฮาจะจุกนะ หื้อนั่งให้ก่อน เปิ้นเฮานอนน่ะ ลุกนั่งให้ก่อน แต่ไปเฝ้าจุกเด้อ ไปเฝ้าลุกเด้อวะ หมอเปิ้นบอกนะ นั่งมึนอยู่หั่นน่ะ หื้อเลือดมันหล่อเลี้ยงไปตังสมองก่อนนี่นะ หื้อมันหล่อเลี้ยงไปตัง เพราะว่าการเฮานอนเนี่ยมันเลือดมันลาโด ก็เฮาปลุกงกหัวขึ้นเนี่ยมันเลือดมันจะได้ลุ่งมา แล้วก็ไปหุนหันพลันแล่นเฝ้าลุกเตยนะ มันจังหน้ามืดว่ะ เปิ้นว่า อ้าว ข้อสาม ลดปริมาณอาหารลง โอ้ จะได้ลดอาหารก็เยอะ ตามปกติกินเนี่ยวันหนึ่งก็บาทหนึ่งนะ ยังบาทเดียวก็ได้ดู ก็บาทที่เปิ้นเอากุ้ม ว่าลิ้นบ่ได้เด้อ ลดปริมาณอาหารลงนะ ข้อสี่ กินแบบผสมมากขึ้น นี่ กินกับหลายหน่อยลง ข้าวก็กินหมกปอให้ปอดี กินของกับมันบุ เด้อ อย่าเพิ่งโทรมานะ อ่านในไลน์อยู่ อ้าว แล้วก็เปิ้นบอกว่าอาหาร กินอาหารฮ้อนเด้อ เน้นในผัก โอ้ เปิ้นให้กินผักเด้อ กินยา เพราะว่ากินยาเป็นหลัก กินผักเป็นวิตามิน วิทยุตู้ปิ้นเนี่ย เป็นยังไง เปิ้นโทรมาติดๆ กินอาหารร้อน เน้นในผักเนี่ย ก็ผักก็คือผักป่า ผักปัง ผักกาด ผักหยัง อันนี้ก็ลง กินผักอะ ของเขียวอะ ดื่มน้ำให้มากขึ้นเนี่ย ข้อที่หกนะ ดื่มน้ำให้มากขึ้น แล้วก็เจ็ดนี่ กินเกลือน้อยลง เกลือแต่ไปกินจิ้มลงไปลงเด้อ จะไปกินจิ้มลงไป แปด อาหารเย็น กินก่อนค่ำ นี่ เก้า ออกกำลังกายแบบเบาๆ เนี่ย เอาแบบเบาๆ เนี่ยลงเด้อ จะไปเอาหนัก ข้อที่ 10 ผ่อนคลาย ลืมทุกข์ลืมโศก เนี่ย ไปกึดเด้อ ลงเด้อ จะไปกึด อันตี้ล่วงแล้วผ่านไปก็แล้วไปละ แก้ไขบ่ได้ เอาปัจจุบันเนี่ยผ่อนคลาย ผ่อนคลาย ลืมทุกข์ลืมโศกนะ ข้อที่ 10 แต่งตัวดีขึ้น หมั่นดูแลตัวเอง อันนี้แต๊ซะนะ หมั่นดูแลตัวเองเนอะ จะไปหื้อมันลุ่มมันป่วย จะไปช่วยเหลือตัวเก่าบ่ได้นะเนาะ ข้อที่ 12 เนอะ ยิ้ม ยิ้มแย้มแจ่มใส ยิ้มจากใจจริงของตนเองหื้อสดใส เนี่ย ยิ้มไปเต๊อะลุงเอ้ย ยิ้มแย้มแจ่มใสนะ อารมณ์บูดเน่าจะไปเอามาเข้าสมอง เอ็นเนาะ เป๋นข้อตี้ 12 ต่อไปข้อตี้ 13 ปอใจ๋ในตนเองนี่ บ่คิดเรื่องเก่าน่ะ เรื่องเก่าผ่านไปแล้ว แก้ไขบ่ได้ 14 ลืมอายุอดีต ปล่อยวางหื้อได้ นี่ ปล่อยวางนะลุงเนอะ ข้อตี้ 15 หาเปิ้นสนุกกับลูกหลานนะ แล้วก็ข้อตี้ 16 นะ มีความโรแมนติก เน่ โรแมนติกเล็กน้อย ข้อตี้ 17 งานอดิเรกเพิ่มเติมทำเบาๆ เนี่ย อ้าว ดูแลจมูก หู ตา ปาก เท้า ผ่อดีๆ เนอะ เที่ยวสักหน่อยแบบเบาๆ ดูทุกอย่างทุกส่วนในร่างกายของตน นี่ เอาละ เอาเฮ็ดแต่อีกก่อนเนาะ ศรัทธาเนาะ มันยาวเหมือนกันเนอะ แต่เปิ้นก็ว่า โอ้ หาสาระบ่ได้นะ ตุ๊อีนะ อันก็จะเอาข้อคิดนี่มากันเนอะ ศรัทธาเนอะ มีข้อคิดหยัง ข้อคิดตังธรรมเล็กๆ น้อยๆ นะ ก็ลองฟังข้อคิดผ่อเนอะ ตี้เปิ้นส่งมานะ ศรัทธาญาติโยม ข้อคิดสักสี่ห้าข้อ อ่ะ ฟังผ่อเนาะ คติธรรมของแม่จันเรือนใส เขาถามเหมือนกันเนอะ อันนี้นะ ศรัทธาญาติโยมลองฟังผ่อเนอะ มันเป๋นจั่งใดก็ลองฟังผ่อ คติธรรมนำชีวิต คนเฮานี่เปิ้นว่าจะมีข้อคิดดีๆ มีอยู่ 10 ข้อด้วยกันเนอะ นะ ข้อตี้ 1 เมื่อวาน วานนี่นะ วานนี่บ่สามารถกลับมาแก้ไขหยังได้แล้วนะ จึงมีวันพรุ่งนี้ พรุ่งก็ยังอนาคตะ ยังมาบ่ถึงเตื้อ เอาปัจจุบันไว้ก่อน เนี่ย เอาวันนี้ไว้ก่อน หื้อเฮาได้ทำสิ่งดีๆ ต่อไปนะ อ้าว อันนี้ข้อหนึ่งนะ ข้อตี้สองเหรอ ข้อตี้สองบอกว่า คนเดียวเท่านั้นที่จะช่วยหื้อเฮาผ่านทุกปัญหาได้ก็คือตัวเฮาเอง นี่เนาะ ศรัทธา เฮาผูก เฮาต้องแก้ เฮาผูก เฮามัด เฮาต้องแก้ นี่นะเนาะ ข้อตี้สาม ญาติโยมตังหลาย เรื่องวุ่นวายบนโลกนี่มีสองอย่างคือ หยัง ความหลงฮัก และก็ความหลงเกลียด นี่ ความหลงฮักก็อย่างว่า ในตุลุงรักสามเศร้านะ ข้อตี้สี่โยม มีหลายเนอะ มี 10 ข้อนะฮะ ความสบายใจบ่ได้เกิดจากทำทุกสิ่งทุกอย่างดังใจ แต่เกิดจากใจเนอะ ตี้ยอมรับว่ามีหยังนะ มีหยังตี้จะได้ดังใจเฮาไปทั้งหมดนะ คนเฮาศรัทธาญาติโยม มันตึงมีขาดมีเกิน มันจะสมคะเนมันมีนะ มันจะดังใจเฮาอีนะ เออ เฮาอันได้ลูกมาก็ยังดังใจอะเนาะ ข้อตี้ห้า ต่างคนต่างความคิด เรียกว่านานาจิตตัง ต่างจิตต่างใจ อย่าดูถูกความคิดของคนอื่นเด้อ อย่าดูถูกความคิดต่าง เพราะว่าบางทีเปิ้นจะคิดดีเหลือกว่าเฮาอีนะ ข้อตี้หก อ่านหนังสือออก สำคัญอ่านเหตุการณ์ออก สำคัญกว่าอ่านคนอื่นออก สำคัญยิ่งอ่านตนเองออกด้วย สำคัญที่สุดอ่านตัวเองนี่นะ ขอให้ฮู้ใจตัวเองเนี่ย มั่นใจในตัวเองเนี่ยนะเนาะ ข้อตี้เจ็ดนี่ ข้อคิดดีๆ ของแม่จันเรือนใสนี่ เข้าท่าดีเนอะ ถ้ากึ๊ดได้ หื้อจ้วยกึ๊ด ถ้ากึ๊ดบ่ได้ หื้อจ้วยทำ นี่ ถ้าทำก็บ่ได้ หื้อจ้วยร่วมมือ ถ้าร่วมมือบ่ได้ ก็หื้อกำลังใจวะ หื้อกำลังใจบ่ได้ ก็หื้อสงบนิ่ง ดักอยู่หั่น บ่ต้องปาก เออเนาะ ก็จะหื้อก็แล้วนี่เนาะ หื้อดัก หื้อเงียบไว้หั่นน่ะ เงียบนะครับ พระครูโอนเปิ้นว่านะ ข้อตี้แปดนะ ข้อตี้แปดเปิ้นว่า ละได้ใจก็สะอาด วางได้ใจก็โล่ง ปลงได้ใจก็เย็น อภัยได้ใจสงบแน่นอนกะเนี่ยนะ ศรัทธา เฮาแบกก็หนัก ถ้าวางก็เบานะ ศรัทธาเนอะ กับลูกกับหลานเนี่ย เอ้ย มาเยี่ยมดั่งใจเฮา เฮาเลี้ยงกะกาย แต่ใจเฮาเลี้ยงมันบ่ได้เด้ เออ ปลงวางนะลุงเนอะ หยังถ้าเกิดมาดื่มมันเกิด ข ข้อตี้ 9 เงาจันทร์ นี่ เงาจันทร์เกิดจากความนิ่งของน้ำ ถ้าน้ำบ่นิ่งนะ ถ้าน้ำมันนิ่มนะ มันเฟินอะ เปิ้นเลยฮู้จักอะ น้ำเฟินอะหลวง น้ำเฟินขยะ ขยะ น้ำก่อนนั้น เอ๊ะกะ น้ำมันเฟินนะ ถ้าว่าเงาจันทร์เกิดจากความนิ่งของน้ำฉันใด ปัญญาเกิดจากความนิ่งของใจฉันนั้น นี่ เฮาอยู่นิ่มๆ อาจ๋ารย์เปิ้นว่าหื้อเมื่อคืนเนี่ยนะ เฮ้อ บ่ใจ้ก้า ตี้ลิงนั่นน่ะ ลิงนี่มันนั่น มันดิ้น ลิงก็เหมือนใจ๋เฮาเนี่ยนะ ลิงมันหลงตางว่ะ ลิงมันหลงตางเลยไปถามพระฤๅษี พระฤๅษีก็ บ่เป๋นหยัง มานั่งสงบ มานั่งสงบ มานั่งภาวนากั๋นน่ะ ลิงก็มานั่งภาวนา คือใจ๊ได้ ปลงภาวนาแล้วขึ้นเก๊าไม้อะ ผ่อหนตาง โอ้ ปู๊นน่ะ ดอยน้อย ก่อนเนาะ หลงป่าเนี่ย ขึ้นผ่อเก๊าไม้ ผ่อดอยน้อยเนาะ แม่นน่ะ เฮือนเฮาบ่ได้ปู๊นอะ แล้วก็เลยแตกปัญญาน่ะ แน่ นิ่งและสงบนั้น เอาข้อตี้ 10 ไปเลย ข้อตี้ 10 บ่ใจ้ความตุ๊กข์ตี้ทำหื้อเฮากึ๊ดหนัก แต่เป๋นเพราะเฮากึ๊ดมากกึ๊ดหนักล้ำไป ทำหื้อเกิดความตุ๊กข์ นี่ ไปกึ๊ดมัน เอ๊ะ หลวงเอ๋ย จะมาเต๊อะ บ่ต้องกึ๊ดอะ เฮากึ๊ดไปก็บ่อั้นน่ะ บ่เดิมดีหยังขึ้นมา หยังตะเกิดก็ป่อยมันเกิดเต๊อะ ถ้าโง่เกิดก็เอาหกไปย่ำมันก็แล้วเรื่องอะ จบข่าว ข้อตี้ 11 ฮู้จักหื้อ ฮู้จักฮับ ฮู้จักปรับ ฮู้จักอภัย นี่ ฮู้จักแบ่ง แล้วก็ฮู้จักแข็ง ฮู้จักคลาย ฮู้จักเบาสบาย แล้วก็จะมีความสุข นี่ ศรัทธาเน่อ เนี่ย เพราะว่าฮู้จักหื้อ เฮาเอาหยังหื้อเปิ้นพ่องเนี่ย เฮาหื้อตานเน่อ ตึงวันเนี่ย เฮาหื้อ เฮาเอาหยังหื้อเปิ้นพ่องเนี่ย แล้วเฮาฮับหยังพ่องเนี่ย เปิ้นเอาหื้อเฮาก็ฮับเนี่ย แล้วเฮาปรับจิตปรับใจ๋เฮา แล้วเฮาฮู้จักหื้ออภัย อภัยนี่ โธ่ ก๋านใผอภัยได้นะ อภัยทานไงเนาะ โอ้โธ่ อันนี้มันใจ๋สูงอะ ฮู้จักแบ่งปัน ฮู้จักคลายนะ เบาสบายชีวิต ข้อตี้ 12 ไปเลยนะ หาตี้สงบร้อยตี้ก็ยังบ่เต้าสงบตี้ใจ๋ตนเน่อ ถูกต้องเลย ถูกต้องเลย โอ้ ขอบคุณป้อบุญธรรมเน่อ ป้อบุญธรรม ชัยกาด ตื่นขึ้นมาแล้วเน่อ นะ ฟังเพลงม่วนนี่ ก่ำลังฟังตุ๊ลุงอยู่นะ ป้อบุญธรรม ชัยกาด หมู่เปิง หาตี้สงบร้อยตี้ก็ยังบ่เต้าสงบตี้ใจ๋ตนนะ แล้วก็ฮู้จักคนร้อยคน บ่ดีเต้าฮู้จักตนเพียงคนเดียว ฮู้จักตั๋วเก่าอะหลวง ฮู้จักตั๋วเก่าอะหลวง โอ้ ฮู้จักตั๋วเก่า คนนั้นมันเมาเหล้าเหรอ มันเมาเหล้าแล้วมันนอนเฮกองกองอะ เขาไปฮ้องก็ลืมลุกตื่น เปิ้นเอามีดมาขูด โห ผมโหมีสักเส้น สะดุ้งตื่นมา ปุดโธ่ หยังนี่ ผมโหก็มี เกาโหตังปี้น ปุดโธ่ อันนี้บ่ใจ้ฮาแล้วนี่ บ่ใจ้เฮา บ่ใจ้ฮาเนี่ยนะ แล้วมันเป๋นไหน มันมีไหนเนี่ย อ้าย แล้วมาผ่อนะ อันนี้บ่ใจ้ฮาว่ะ ตั๋วเปิ้นหุยกั๋นส่องๆ เนี่ย เฮาว่าบ่ใจ้ฮา บ่ใจ้ฮา ข้อตี้ 13 นะหลวงนะ เมื่อมีจุ่งฮู้จักหื้อ เมื่อได้จุ่งฮู้จักปอ เนี่ย เมื่อมีก็หื้อเปิ้นพ่อง เวลาเฮาได้ก็ฮู้จักปอ เมื่อขอก็ฮู้จักคุณ โอ้ เฮาเกยขอเปิ้น เวลาเฮามีเฮาก็เอาไปปันเปิ้น คนเฮาเกิดมาถึงเวลาก็ต้องจากกั๋นไป นี่ คันบ่เปิ้นก็เฮาอะ จากกั๋นไปก่อน ใผก็ตึงคราวมันก็ไปกั๋นหมดอะ ศรัทธา สรีระร่างก๋ายของเฮาเนี่ย เฮายืมของพญามัจจุราชมาเนี่ย ทำสัญญาเนาะ จะมาอยู่บนโลกมนุษย์ใบนี้กี่ปี๋เนี่ย สัญญานี่มันสัญญาตี้แน่นอน ถ้าหมดอันเวลา หมดสัญญาน่ะ มันเอาไปเลยอะ เอาคืนหมดอะ ส่งลางคืนหมดอะ นะ บ่ใจ้หมอกสัญญา ธ.ก.ส. นะ ธ.ก.ส. ปี๋นี้เขาใจ๊ดอกเกินเน่อเนี่ย มันยืดหยุ่นกั๋นได้ดอก สัญญามัจจุราชเนี่ย มีเงิน 100 ล้าน 1,000 ล้าน จะมาซื้อยื้ออายุไว้บ่ได้เนาะ ศรัทธาเนาะ โอ้ ใจ๋อ่อนได้ อ้าว 14 สิ่งตี้ย้อนบ่ได้คือเวลา สิ่งตี้หนีบ่ได้ก็คือความต๋าย นี่ มาแต่หั้น สิ่งตี้หนีบ่ได้ก็คือความต๋าย สิ่งตี้ซื้อบ่ได้ก็คือสุขภาพ นี่ สุขภาพ แล้วก็ชีวิต สิ่งตี้มองบ่หันคือใจ๋คน รู้หน้าไม่รู้ใจ เนี่ย สิ่งตี้ต้องอดทนก็คือใจ๋ตนเองนี่เอง เนี่ย ขันตินะลุงเนอะ ขันติ ขันติ แต่กั๋นเนาะ ศรัทธาญาติโยมตังหลาย เวลาเนี่ยเฮาซื้อบ่ได้นะ เนาะ เจ๊าตุ๊ลุงมา ลุกมาตั้งแต่ตี 1 เดี๋ยวนี้ตี 3 กึ่งป๋ายแล้วเนาะ ยังก่อเนอะ เวลาหยุดก่อเนอะ นาฬิกามันหมุนไปติ๊กๆ อะเนาะ แล้วก็เฮาหนีบ่ป๊นก็คือความต๋าย คนเฮาเดี๋ยวนี้มันต๋ายตึงวันตึงวัน มันต๋ายตึงวัน แต่เกิดนี่จะหน่อยเหลือต๋าย บ่าเดี๋ยวนี้อาจ๋ารย์พระครูเปิ้นว่า ยุคบ่าเดี๋ยวนี้เป๋นยุคของสูงวัยดอกเนาะ ยุคของคนเฒ่านะ คนเกิดคนหนุ่มมันบ่ค่อยมีอะ ลุงเอ้ย คนยังบ่เกิดกั๋น ก็มันบ่เกิดอะ แต่ว่าคนต๋ายนี่หนักนะ ศรัทธา แล้วบ่าเดี๋ยวนี้มันจะสู่ยุคของคนตี้สูงอายุ อย่างตุ๊ลุงนี่ก็เฒ่าอะ มันเฒ่าแต่ก็หาเนาะ หนุ่มอยู่นี่ โอ้ ก็ได้เป๋น สว แล้วก็ตุ๊ อ้าว จบลงไป ศรัทธาญาติโยมตังหลายเนาะ เอาไว้ตี้ก่อน จบลงไปนะ คติธรรมนำชีวิต แต่พองหลิ้นพองเนาะ ศรัทธาญาติโยมตังหลาย คติธรรมนำชีวิตนะ เป๋นข้อ เป๋นข้อไป ขอบคุณเปิ้นตี้ส่งมาเนาะ เมินละ เอามาเล่าสู่จู้กั๋นฟังเด้อ ศรัทธา เวลาก็ยังเหลือหลายอยู่ เดี๋ยวว่าจะตักตังหลาย เดี๋ยวฟังนิทานนำกำเนาะ นิทานเรื่องนิทานก้อมเด้อ ลองฟังนิทานนำกำเนาะ นิทานเรื่องนี้ก็มีใจ๋ความว่าอย่างอี้เน้อ ศรัทธาญาติโยมตังหลาย อันนี้ก็นิทานยาวพอสมควรเหมือนกั๋นเน้อนะ นิทานนี้เปิ้นก็บอกว่า มีสามเณรนะ มีสามเณร อันนี้เกี่ยวข้องกับสามเณร นิทานกัมมัฏฐานนะ มีพญาจักรพรรดิ มีพญาเจ้าเมืององค์หนึ่งเนี่ย เปิ้นนั้นอยู่ไป อยู่ไปก็มากึ๊ดลำเปิงถึงองค์พระสัมมาสัมพุทธเจ้านะ เจ้าก็ เมื่อเจ้าก็ล้างหน้าล้างตาแล้วก็ไปนั่งอยู่ตี้ศาล อยู่ตี้ศาลตัดสินคดีทุกวันทุกวันว่ะนะ ใค่หันหน้าแต๊เน้อ พระพุทธเจ้านี่เปิ้นเป๋นต๋นอย่างใดไว้นี่นะ ก็ไปนั่งอยู่ตี้ศาลหั้นตึงวันตึงวันน่ะนะ ศาลตัดสินคดีความนะ มีอยู่หั้นเจ้าวันหนึ่งเน้อ มีสามเณรว่ะ มีสามเณรรูปหนึ่งองค์หนึ่ง มาบิณฑบาต มากุมข้าวแล้วก็มาหยุดยืน หยุดยืนอยู่ตี้ส่องหน้าพญาจักรพรรดินะ พญาจักรพรรดิก็ทอดพระเนตร ทอดพระเนตรหัน ก็กึ๊ดว่า เอ๊ะ คนนี่มันเป๋นอย่างใดเนี่ย มันยังนุ่งผ้าเหมือนเปิ้น ผมหัวก็โล้นเฮกะ พญาเจ้าเมืองก็มาหันเณรนะ นุ่งผ้าก็นุ่งผ้าเหลืองเฮนะ พญาหันแล้วก็มาอัศจรรย์ใจ๋ หันว่า เอ๊ะ เป๋นความแปลกอย่างหนึ่ง นุ่งก็เหมือนเปิ้น ผมหัวก็เหมือนเปิ้น โกนหมด ก็นิมนต์สามเณรขึ้นมา มาพักนี่ก็น่าสนใจ๋ มาพักขึ้นบนศาลนี่ก่อน ขึ้นบนศาลตี้ตัดสินคดีนี่นะ พญาก็ถามว่า ต้านนี่เป๋นอย่างใด เยียะว่านุ่ง เยียะบ่เหมือนคนอื่น หัวก็โล้น นุ่งผ้าเหลือง นุ่งผ้าก็เหลือง เยียะเหมือนเปิ้น พญาเจ้าเมืองก็มีความสล่างสังกา ก็เลยสอบถาม สามเณรก็ตอบว่า เออ เฮานี่เป๋นสามเณรเน้อ นี่นะ พญาเจ้าเมืองก็ถามว่า ต้านเป๋นสามเณรอย่างใด ต้านเกิดตี้ไหนวะ สามเณรก็ตอบว่า โอ้ เฮานี่เป๋นสามเณรเพราะพระพุทธเจ้าบวชหื้อเฮาเน้อ นี่เนาะ โอ้ พญาก็เลยถามเนาะ พญาเจ้าเมืองก็ถามว่า พระพุทธเจ้าของต้านอยู่ตี้ไหน นี่กะ สามเณรก็ตอบว่า พระพุทธเจ้าอยู่ตี้ป่าอิสิปตนมฤคทายวันโน้นนี่นะ พญาเจ้าเมืองก็เลยถามว่า ป่าอิสิปตนมฤคทายวันเนี่ยไก๋ก่อ นี่นะ เปิ้นถามมาตี้อะ ศรัทธา สามเณรก็ตอบว่า ไก๋ปอสมควรเน้อ ต้านพญาเจ้าเมืองเอ๋ย ไปเดินเท้านี่ก็หลายคืนหลายวันเนี่ย ถึงจะถึงนะ พญาก็เลยถามว่า แล้ววันนี้ต้านมาจากตี้ไหน มาได้อย่างใดนะ สามเณรก็ตอบว่า โอ้ เฮานี่จากป่าอิสิป ปัตตนมฤคทายวันเหมือนกั๋นน่ะ นะ ลุกตังปู๊นออกมานะ พญาเจ้าเมืองก็เลยถามว่า โอ้ ทำไมท่านถึงเดินเร็วถึงมาอย่างเอี้ย ทำไมท่านถึงเดินเร็ว ยังมาเจ้า มาจีออกจากวัดล้อหมุน เรามันจะล้อหมุน อันนั้นมันรถนี่เนาะ ก็ออกมากี่โมงแล้วเหรอ เอ้ยนะ ตี 3 ตี 4 โมงก้า เอ้ยเนาะ พญาเจ้าเมืองถาม สามเณรก็ตอบว่า โอ้ ท่านพญาเจ้าเมือง เฮานี่ก็จบฌานหลายจั้น เฮาเหาะมานะ ไอ้นะ เฮาซานมานะ เฮาเหาะ เฮาซานโยนหนตางได้ เดี๋ยวนี้เฮามีวิชาเหาะนะ ยังแควนหน่อย เฮาบ่ได้ขี่เครื่องบินเนาะ เปิงน้ำมันโดย เสียดายเฮามีวิชาเนี่ยได้ลงได้ เฮาไปไหนก็เหาะเอาไอ้นะ มันเปิงน้ำมัน น้ำมันก็แปงนี่ สามเณรก็ตอบว่า เฮานี่เหาะมาเนอะ ตางอากาศเนอะ กำเดียวก็มาถึงแล้ว ไอ้ดอก พญาเจ้าเมืองก็ตอบว่า โอ้ แล้วเฮาก็อยากจะหันพระพุทธเจ้า ถ้าเฮาจะไปน่ะ จะไปถึงก็จะไอ้นะ สามเณรก็ตอบว่า โอ้ ถ้าท่านพระราชานี่จะไปนะ ก็ต้องกึ๊ดว่าไปถึงแล้วหลายวันเนอะ หลายวันหลายคืนอยู่ไอ้นะ พญาก็ถามว่า ป่าอิสิปตนมฤคทายวันน่ะ มันอยู่ตี้ไหน อยู่ไหนไหนบ่ฮู้นี่ จะได้ก็ขอท่านน่ะไปส่งได้เหรอ ปอหนานนี่ ว่ามันจะปอหนาน พญาเจ้าเมือง พญาเจ้าเมืองนี่มัน ข้าพเจ้านี่อยู่กันในปราสาทราชวังนี่นะ อยู่ในเขตพระราชฐานเนี่ย ไม่ได้ไปไหนกำแล้วอ่ะ ไม่ได้ออกกำลัง ขอเตียวป่ายกำน้อยนะ ขอท่านสามเณรไปส่งงานกำลออ่ะ สามเณรก็ตอบ โอเค ตกลง สามเณรตอบว่า ถ้าอย่างนั้นเนี่ย พระมหาราช ถ้าพระมหาราชปรารถนาจะไปเนี่ย ข้าพเจ้าอาตมานี่ก็จะไปส่งเนอะนะ พญาเจ้าเมืองก็ปุตโร กำนี่ก็มีใจปลาบปลื้มปีติตื้นตันใจว่า ที่จะได้ไปปะ ไปปบ ไปกราบไหว้พระพุทธเจ้า ถึงกับสละบ้านเมืองทรัพย์สินสมบัติพระราชฐานตึงหมด หื้ออันพญานะ เอาหื้อปุ้นน่ะ ตระกูลไปหมดน่ะนะ แล้วก็พญาก็เดินป่า เข้าป่า รวมกับตึงสามเณรก็เดินตางกันไปเข้าสู่ป่าไม้สี่เหล่าเก้ากำ ป่าเลิกเดิกหนา ป่าคาดงถี่ ไปเข้าไปเข้า ไปถึงดงไพรป่าไม้อันกว้างใหญ่เนาะ มีสัตว์สิงหิ่งห้อยหลายอย่าง วอกกางนางนีเสือสิงห์กระทิงแรด มันมีหมดอ่ะ ก่อนนี่มันอุดมสมบูรณ์เนาะ อุดมสมบูรณ์เนาะ ไปอยู่หลายวันหลายคืนผ่านไป พญาก็เหนื่อยเนอะ เหน็ดเหนื่อยเมื่อยล้า แข้งขาก็แข็งล้าขาสึงหมดอ่ะ เจ็บเนื้อเจ็บตัวไปหมด เพราะพญานี่เปิ้นบ่เกยเดินป่า บ่เกยออกกำลัง อยู่กับบนปราสาทเจ็ดชั้นนะ ปอนานๆ เข้าพญาก็เดินบ่ไหวอ่ะ เดินบ่ไหวแล้วเจ้ยหือ พญาก็พระราชดำเดินก็ พระราชดำเตียว เดินเนาะ เตียวไว้ก่อนแล้วนะ ง่ายดี เตียวบ่ไหวน่ะ พระราชดำเนินบ่ไหว หัวเข่าบ่ดีแล้วนี่นะ มันเตียวบ่ไหว แข้งขาโกกานาโมแล้วนี่ แล้วก็เดินเข่าอ่ะนะ คุบเข่าแล้วก็เดินเข่าไป เดินเข่าไปอย่างนั้นน่ะ ปอนานๆ เข้า นานๆ เข้า ก็ เขาก็เดินบ่ไหวแล้วเนี่ย เขาก็บ่รู้จุจ้ำบ่ได้ มันถูกกับดินหินทรายก็อ่ะ ก็นั่ง ค่อยๆ นั่งว่ะ แล้วก็มีความเป็นเนาะ พญาก็นั่งแล้วขยับตัวไปเตื้อน้อย ไปเตื้อคืบเตื้อเด่ม ไปเตื้อน้อยเตื้อน้อย นานๆ เข้า นั่งขยับก็บ่ได้นะ ไปทีละน้อยก็บ่ไหวแล้วนะ แล้วพญาก็นอนอ่ะ นอนเอาอกเลินถลายไปว่ะ ตี้หน้าแผ่นดินก็เลินถลายไป ไปเตื้อน้อยเตื้อน้อยว่ะ พญาก็ใจ๊ความเปียรจุนว่าไปถึงตี้อยู่ตี้ประทับของพระพุทธเจ้านี่ พระพุทธเจ้าก็เลยถามว่า ท่านมาจากไหน ดูก่อนอุบาสก ท่านเดินทางมาแต่ไหน อยู่บ้านใดเมืองใด ถึงมาตี้เฮาตี้นี่ อี้น่ะเนาะ พญาเจ้าเมืองก็กราบไหว้สาพระพุทธเจ้า กราบทูลว่า เฮานี่มาจากอันจักรวรรดินครนี่ เฮานี่เป๋นพญาเจ้าเมืองสละหมดอะ ย้อนว่าใค่มาเข้าเฝ้ากราบพระพุทธเจ้านี่แหละ นี่นะ พระพุทธเจ้าก็เลยถามว่า ทำไมท่านจึงเดินมา ก็ทำไมเอาอกเลินต๋ามถลายหน้าดินมาแผ่นดินมาอย่างอี้ นี่นะ พญาก็ตอบว่า พญาเจ้าเมืองก็ตอบว่า ก็เฮาเนี่ย ทีแรกก็เดินโดยแข้งขาเนี่ยนะ ครั้งแรกก็เดินปุดโต้ คล่องแคล่วว่องไว ก็บ่ฮู้ว่ามันจะไก๋อะเนาะ เดินเข้า เดินเข้า นานๆ เข้า ก็เหนื่อยนะ เหนื่อย เดินบ่ไหว ก็เลยเดินเข่า เดินเข่าไปเข่าไปเข่า ก็บ่ไหวนะ ก็เจ็บหัวเข่าทั้งหมดนี่นะ เจ็บหัวเข่าและฝ่ามือดู แล้วก็เลยนั่งขยับไปทีละหน้อย ทีละหน้อย นานๆ เข้าก็ปวดหลังแล้วอะ เจ็บแอวปวดหลัง ก็เลยนอนน่ะ นอนเอาอกถลายไปเตื้อหน้อย เตื้อหน้อยอะ เจ้าป้อพญาก็เดินโดยอัน โดยนอนอก เอาอกถลายไปเตื้อหน้อย เตื้อหน้อย ไปตามเนินหน้าแผ่นดินไป ถึงตี้ เพราะอยากเข้าเฝ้าอยากหันพระพุทธเจ้าแทบขาดใจเอ้ยเนาะ พระพุทธเจ้าก็เลยกล่าวว่า ดีแล้ว สาธุ สาธุ สาธุแปลว่าดีแล้ว ท่านมีความเพียรอย่างนี้แล้ว ต่อไปภายภาคหน้า ก็จักได้เป๋นพระพุทธเจ้าแถมองค์หนึ่งเนอะ บุญดู โอ้ พอมันมีความเพียรดู จะได้เป๋นพระเจ้ากั๋นกา เป๋นพระเจ้าหยัง จื้อว่าหยัง จื้อว่าพระศรีอริยเมตไตรย นี่ อีโด ซึ่งจักมาเกิดในภายหน้านี้นะ พญาฮู้ ก็อยู่อุปัฏฐากเนาะ ฮู้แล้วก็ดีอกดีใจ๋ ก็เลยอุปัฏฐากอยู่กับพระพุทธเจ้าจุนสิ้นพระชนม์ นี่ แล้วก็ไปเกิดในสวรรค์จั้นดุสิต เป๋นเทพบุตรจื้อว่าศรีอริยเมตไตรยเทพบุตร จบ ศรัทธาญาติโยม ยาวไปหน่อยนะ จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นมรดกนิทานเนอะ นำมาเล่าสู่จู้กั๋นฟังเนาะ จบไว้เพียงเต้าอี้ก่อน วันพูกเจ๊านี่จะเตสน์น้ำเตสน์ธรรม ซ้ำเจ้าภาพก็ปี้น้องฮิมกวงปู้นน่ะ บ้านริมกวง อำเภอสันทราย จังหวัดเชียงใหม่ ก็มีแม่จันยานะ แม่บัวแก้วยานะ แม่อำไพเขา นางสาวสุกัญญายานะ เปิ้นจะได้เป๋นเจ้าภาพเตสน์น้ำเตสน์ธรรมกั๋นตี้ก๋านธรรม บ้านริมกวง อำเภอสันทรายเนาะ วันพูกก่อน พูกเจ๊ากั๋นเนอะ วันพูกเจ๊า เอาละเนาะ ศรัทธา ต๋อนนี้ไปขอประกาศข่าวสารงานบุญสักเล็กสักน้อยกั๋นเนอะ ก็คือว่าอันนี้อาจ๋ารย์พระครูเปิ้นฝากมา ขอเจิญโฮมทำบุญวางศิลาฤกษ์สร้างพระธาตุเจดีย์วัดดับภัยเนอะ ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ ในวันตี้ 15 เนอะ ศรัทธา 15 มิถุนาปู้นนะ เดือนหน้าปู้นกะ ก็เวลา 14.30 น. กำหนดการก็ 14.00 นั้นก็พระสงฆ์ และก็คณะเจ้าภาพนะ ก็เดินทางมาถึงสถานที่พิธี 14 นาฬิกา 30 นาที ก็คือบ่าย 2 โมงครึ่งเนี่ยก็มีการไหว้พระรับศีลเด้อ แล้วก็ 2 โมง 39 พระสงฆ์ทั้งนั้นก็จำเริญพระพุทธมนต์ เวลา 14.59 ก็คือจะมีการประกอบพิธีวางศิลาฤกษ์พระธาตุเจดีย์วัดดับภัยเนอะ 16 นาฬิกาก็ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนาเป็นเสร็จพิธี เจ้าภาพอุปถัมภ์คณะศิษยานุศิษย์เนอะ พระเดชพระคุณพระพรหมมงคลหลวงปู่ทองสิริมังคโลเนอะ อดีตเจ้าอาวาสวัดพระธาตุเจ้าสลีจอมตองวรวิหาร อดีตที่ปรึกษาเจ้าคณะภาค 7 เนาะ แล้วก็คุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน บริษัทเพชรอินทรีย์ทรานสปอร์ต แล้วก็บริษัทเขมรัตน์ทรานสปอร์ตเด้อ อันนี้ก็วันที่ 15 เหมือนกันเด้อ ศรัทธา มิถุนาเหมือนกันนะ ไกลอยู่ อ้าว แล้วก็งานต่อไปนี่ ศรัทธาญาติโยม งานต่อไปก็คือวันพูกนี่แหละเนอะ เนื่องจากว่าท่านมหาวิษณุจารุธัมโม อดีตเปิ้นเป๋นเจ้าอาวาสวัดเจ็ดลิ้น ได้ถึงแก่มรณภาพลงไป ตางวัดเจ็ดลิ้น แล้วก็ญาติโยมก็ตั้งศพบำเพ็ญกุศลไว้ ตี้วัดเจ็ดลิ้นนะ ตั้งแต่วันตี้ 13 คือว่านี่นะ ถึงวันตี้ 18 เนอะ พฤษภาคม 2568 ในการนี้จึงขอนิมนต์แล้วก็เจิญจวนคณะครูบาอาจารย์ พระนักเผยแผ่ธรรมคลื่นสีขาว แล้วก็ญาติโยมทุกๆ ท่านทุกๆ คน ถ้าพร้อมนะ ก็จะได้เดินทางไปทำบุญในวันตี้ 15 พฤษภาคม พูกนี่เด้อ ศรัทธาเด้อ ไปถึงกั๋นปู้นก็ 14 นาฬิกา คือบ่าย 2 โมงนะ ตี้วัดเจ็ดลิ้น ถึงวัดเจ็ดลิ้นเวลาบ่าย 2 โมงเด้อ เฮาจะได้ไปโฮมทำบุญกั๋นนะ เป๋นเจ้าภาพ เฮาไปเมื่อกลางวันเนาะ เมื่อค่ำยามคืนนี่รถมันหนัก รถมันหนักมันหลาย แล้วก็แถมอย่างหนึ่งก็มันเป๋นก๋านลำบาก หลายอย่างหลายอัน ก็เลยอาจ๋ารย์พระครูเปิ้นก็ว่าจะไปต๋อนในกลางวันบ่าย 2 โมงไปปะกั๋นปู้นเน่อ เวลาบ่าย 2 โมงนะ จึงแจ้งหื้อศรัทธาญาติโยมตังหลาย ได้ศรัทธา เจ้าภาพหรือว่าครูบาอาจ๋ารย์ คณะพระสงฆ์ได้ไปโฮมบุญกั๋นเน่อ วันพูกนี่นะ ไปโฮมบุญกั๋น แล้วก็มีแถมงานหนึ่งก็คือ เปิ้นจะมีก๋านประชุมสุมพร้อมคณะครูบาอาจ๋ารย์เหมือนกั๋นเน่อ คณะครูบาอาจ๋ารย์เหมือนกั๋น ตี้วัดแม่ฮ่องไคร้ ก็จะเกี่ยวกับปรึกษาหารือกับหล่อเตียนวัสสาเน่อ ปี๋นี้ก็จะเป๋นปี๋ตี้ 18 แล้ว ก๋ำหนดกิจกรรมตี้วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ดนี่ เปิ้นจะมีก๋านจัดกิจกรรม มีก๋านประชุมกั๋นนะ วัตถุประสงค์ก็คือจะได้นิมนต์ครูบาอาจ๋ารย์ พระนักจัดรายก๋าน ตึงฆราวาสญาติโยมเน่อ ไปโฮมปรึกษาหารือแสดงความคิดเห็นกั๋น และก็แนะนำแนวตางในก๋านตี้ว่าจะมีก๋านหล่อเตียนวัสสา จะไปประชุมกั๋นวันติ๊ดตี้ 25 พฤษภา เวลาบ่ายโมงเน่อ 13 นาฬิกา ตี้วัดแม่ฮ่องไคร้เน่อ ครูบาอาจ๋ารย์ผู้เจ้าประกาศกำเนาะ แล้วก็ก๋ำหนดก๋านนี่มาแล้วเน่อ ตี้เฮาจะหล่อเตียนน่ะนะ เจิญโฮมทำ ขอเจิญโฮมพิธีหล่อเตียนพรรษาประจ๋ำปี๋ 2568 เน่อ ศรัทธา ของเครือข่ายคลื่นสีขาวจังหวัดเจียงใหม่ ละปูน ลำปาง เจียงฮาย แป้ น่าน พะเยา โอ้ หลายเน่อเครือข่ายนะ ณ ตี้วัดแม่ฮ่องไคร้ ตำบลบ้านโป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ในวันเสาร์ตี้ 21 มิถุนายนเน่อ วันเสาร์ตี้ 21 มิถุนายนนะ 2568 ในงานนี้มีพิธีหล่อเตียนพรรษาจ๋ำนวนเก้าเล่มนะ เฮาจะหล่อเก้าเล่ม แล้วก็ถวายเตียนพรรษาจ๋ำนวน 15 วัด 15 เล่ม นี่ แล้วก็จึงขอเรียนเจิญเป๋นเจ้าภาพเน่อ ยอดสังปัจจัยถวายแต่ละวัด วัดละ 1,500 บาทเน่อ 1,500 บาท ใผจะไปเป๋นเจ้าภาพก็เจิญได้ ถ้าจะเป๋นก๋านถวายภัตตาหารเพลพระสงฆ์จ๋ำนวน 30 โต๊ะ ดูโต๊ะไหนมีหกตุ๋นก่อเน่อ โต๊ะละ 1,000 บาท ศรัทธาญาติโยมเน่อ แจ้งความประสงค์จ๋ำนงหมายได้เน่อ ตี้คณะพระสงฆ์เฮา รวบรวมแล้วก็จะได้มอบหมายถวายไปตังต้านพระครูชลธารพิทักษ์ก้ายเนาะ พระครูอภิวัฒนวิกรม ประธานในก๋านจัดงานตวยเนาะ ศรัทธาญาติโยม อันนี้ก็เลยบอกกล่าวเป่าร้องศรัทธาญาติโยมได้ฮู้เนาะ ว่าไปแล้วเนาะ ก็ตักตังไลน์ให้หน่อยหนึ่ง อันนี้ก็อันโยมจากดอยน้อยพัฒนา หนองหานสันทราย อุ้ยสาวคุ้มตะวัน แล้วก็อันนี้ วัดพรหมมงคลตาหล่อ แล้วก็แม่สิรินทิพย์บุญเลิศ แล้วก็โยมยุพินหอมมาลา ปี้น้อยจากแม่โยก และกลุ่มคลื่นสีขาว 149 นี่ แล้วอันนี้หยังเป๋นโตเนี่ย KWIN แปลว่ามันสร้างบุญ ไหว้สาครับ ตุ๊ลุงฟังอยู่เนอะเจ้า ครับ ใจ้เจ้าแหละครับ แม่จันเลื่อนใสตวยเนอะ อันนี้ก็จบลงไป เอาละเนาะ ศรัทธาญาติโยม สมควรเวลา ตุ๊ลุงได้บริหารเวลามาก็ครบ 2 ชั่วโมง ก็จะได้นำรายการจากลาศรัทธาไปก่อนเด้อ วันพูกเจ๊าก็ฟังกั๋นได้ใหม่นะ พูกเจ๊าก็มาฟังกั๋นแถมในรายการสัพเพเหระปกิณกะ ของลุงไก่แจ้งเด้อ เดี๋ยวจะส่งงานให้น้องเจเจเน้อ อ้าว จากกั๋นไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง